އައްސަލާމު ޢަލައިކުމް. ދިވެހި ފުލުހުންގެ ޚިދުމަތަށް 93 އަހަރު ފުރުމާ ގުޅިގެން އަޅުގަނޑުމެން ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމް ބައްލަވަން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމަކީ މީ އަޅުގަނޑު ދެންމެ ދެންނެވި ގޮތަށް ހަމަ މި ދިވެހި ފުލުހުންގެ ޚިދުމަތަށް 93 އަހަރު ފުރުމާ ގުޅިގެން މި ޚިދުމަތުގެ މި މަސައްކަތްތަކާ ނޫނީ ހަމަ ދިވެހި ފުލުހުންގެ ޚިދުމަތާ ގުޅޭ ގޮތުން ރައްޔިތުންނަށް މައުލޫމާތުތައް ހިއްސާކޮށްލުމަށްޓަކާ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އެގޮތުން މި ޕްރޮގްރާމްގަ އަޅުގަނޑާއެކުގަ ތިބޭފުޅުންނާ މައުލޫމާތުތައް ހިއްސާކޮށްލުމަށްޓަކާ ބައިވެރިވެވަޑައިގަންނަވަނީ އެސިސްޓެންޓް ކޮމިޝަނަރ އޮފް ޕޮލިސް އަޙްމަދު ޝިފާން. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑު ޕްރޮގްރާމް. ޝުކުރިއްޔާ. އެންމެ ފުރަތަމަވެސް ހަމަ އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ 93 ވަނަ އަހަރުގެ މި 93 އަހަރު ދިވެހި ފުލުހުންގެ ޚިދުމަތަށް ފުރުމާ ގުޅިގެން ހަމަ ހުރިހާ ދިވެހިންނަށާ އަދި ޝިފާންއަށްވެސް ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ ފަރާތުން ތަހުނިޔާ އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ. ޝުކުރިއްޔާ. އަދި މި ދިވެހި ފުލުހުންގެ ޚިދުމަތަށް 93 އަހަރު ފުރިގެން ދާއިރުގަ ކޮބާތޯ ރާއްޖޭގެ މި ފުލުހުންގެ ޚިދުމަތް ކުރިއަރަމުން އައިސްފަވާ ގޮތަކީ އަދި މި ޚާއްޞަކޮށް ހަމަ ފާއިތުވެދިޔަ އަހަރުތަކުގެ ތެރޭގަ މި އައިސްފަވާ ބަދަލުތައް ކިހިނެއްތޯ ސިފަކުރައްވާނީ؟ ޝުކުރިއްޔާ އަޅުމެންނަށް މި ފުރުސަތު ދެއްވިކަމަށްޓަކާ. ދެން އަޅުގަނޑުވެސް ހަމަ އެންމެ ފުރަތަމަ ކަމަކަށް މި މިއަދުގެ 93 ވަނަ އަހަރު އަޅުމެން ފާހަގަކުރާ ދުވަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ އަޅުމެންގެ ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ނަމުގަ އަޅުމެންގެ ހުރިހާ ފުލުހުންނަށާ އަދި ކުރީގަ އަޅުމެންނާ އެކީގަ މަސައްކަތް ކުރެއްވި ހުރިހާ ފުލުހުން ވެސް ހިމެނޭ ގޮތަށް އަދި އަޅުމެންގެ ހުރިހާ އާއިލާތައް ވެސް ހިމެނޭ ގޮތަށް ހެޔޮ އެދުމާ ތަހުނިޔާ އަޅުގަނޑުވެސް ފޮނުވަން އަދި އަރިސްކުރަން. ދެން ތި ފާހަގަކުރެއްވި ސުވާލުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ދިވެހި ފުލުހުންގެ ޚިދުމަތް ވަރަށް ގިނަ ދުވަހު ޚިދުމަތް ކުރެވިފައި މުއައްސަސާގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ 93 އަހަރުގެ ވާހަކަ. ދެން މައިގަނޑު ގޮތެއްގަ 2004ކާ ހަމަޔަށް ސިފައިންނާ އެއްކޮށް ފުލުހުން މަސައްކަތް ކުރަމުން މިއައީ. އައިރުގަ ސިފައިންނާ އެއްކޮށް ފުލުހުން ޚިދުމަތް ދެމުން އިރުގަ އައި ގޮތާ އަދި މިހާރު 2004ގެ ފަހުން މި ބަދަލުވެގެން ދިޔަ ގޮތް މީ އަޅުގަނޑަށް ހީވަނީ އެއީ ކަންނޭނގެ މި ޚިދުމަތުގެ މި ރޮނގެއް ދަމާލަންޏާ އަޅުމެން ދަމާލަން ޖެހޭ ހިސާބަކީ. މަދަނީ ޚިދުމަތެއް ގޮތަށް ފުލުހުންގެ ޚިދުމަތް ބަދަލުވެ، 2004 ވަނަ އަހަރުން ފެށިގެން އައި އައުން މީ އެންމެ ބޮޑު ބަދަލެއް އަޅުމެންގެ ތެރެއަށް ގެނުވި ހިސާބަކީ. ދެން އަޅުގަނޑު ދެންމެ ފާހަގަކުރިހެން 2004ގެ ކުރިން ސިފައިންނާ އެއްކޮށް ވަކި ޑިޕާޓްމަންޓެއްގެ ގޮތުގަ ފުލުހުންގެ ޚިދުމަތް އޮތް އިރުގަ ޚާއްޞަ ކުރެވިގެން ވަކި މުއައްސަސާއެއް ގޮތުގައެއް ނޫން އެކަން ހިނގާފަ މި އޮންނަނީކީ. ތަހުގީގު ކުރާ ވަކި ޑިޕާޓްމަންޓެއް ގޮތަށް މިކަންކަން ކުރެވުން އައީ. އެހެން ނަމަވެސް، 2004 ވަނަ އަހަރުން ފެށިގެން ފުލުހުންގެ ޚިދުމަތް ވަކި ޚިދުމަތަކަށް ބަދަލުވެ، އަދި 2005ކުން ނުވަތަ 6ކުން ފެށިގެން ދިވެހި ފުލުހުންގެ ޚިދުމަތަކީ ފުލުހުންގެ ޚިދުމަތެއް ވަކި ސިވިލް ބޮޑީއެއް ގޮތަށް އޮންނަން ވާނެ ގޮތަށް މިތަން ތަރުތީބު ކުރެވިގެން އައުމަށް މަސައްކަތް ފެށި ހިސާބުން ފެށިގެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ވަރަށް ބޮޑެތި ބަދަލުތަކާއެއްކޮށް އައިސް އޮތް މުއައްސަސާއަކީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން، 2004، 5، 6، 7 މި ތިން ހަތަރު އަހަރަކީ ފުލުހުންގެ ޚިދުމަތެއްގަ ހުންނަންވާނެ ހުރިހާ ގުނަވަންތަކެއް ހަމަކުރުމަށްޓަކާ މުއައްސަސާއަށް ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ކުރެވެން ދިޔަ އަހަރުތަކެއް. އެއަށްފަހު 2007ކުން 8ކުން މިވީ ގާތްގަނޑަކަށް މި 20ކަށް އަހަރު ދުވަހުގެ ތެރޭގަ މިދިޔަ 8، 9ކުން ބެލިންޏާ 15 އަހަރު ދުވަސް ތެރޭގަ މި މަސައްކަތް ކުރެވެމުން ދިޔައީ އެކަށައެޅިފަ ހުރި އަޅުގަނޑުމެން ގާއިމް ކުރި ޚިދުމަތްތައް އިތުރަށް ތަރައްގީކޮށް ރައްޔިތުންނާ ހަމަޔަށް ޚިދުމަތްތައް ދުނިޔޭގެ އެހެން ގައުމުތަކުގެ ފުލުހުންގެ ނިޒާމުގަ ރައްޔިތުންނަށް ދެވޭ ޚިދުމަތްތައް އޮންނަ ގޮތަށް އެކަން ބައްޓަންކޮށްގެން ގެނެސްދިނުމަށްޓަކާ. އެހެންވެ، މިއަދު އަޅުމެންނަށް ހަމަ މި ޔަގީންކަމާއެއްކޮށް ރައްޔިތުންނާ ހަމަޔަށް ދަންނަވާލަން ކެރޭ، ފުލުހުންގެ ނިޒާމެއްގަ ހުންނަންޖެހޭނެ ހުރިހާ އަސާސީ ސިފަތަކެއް އެކުލެވިގެން، އެންމެ ޒަމާނީ ޚިދުމަތްތަކާ އެކީގަ ފުލުހުންގެ ޚިދުމަތް ހިނގަމުން އަންނަ ކަމަށް. އެހެން ނަމަވެސް، އަދިވެސް އަޅުމެން ކުރިއަށް ދާން ބައިވަރު މަސައްކަތްތަކެއް ކުރަންޖެހޭތީވެ، އެދިމާލަށް ދިޔުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ފުލުހުން ކުރަމުންދާކަން. އެހެންވީމަ، މައިގަނޑު ގޮތެއްގަ މި ޓައިމްލައިންގެ ކަންކަން ކުރުގޮތަކަށް ވެފަ އޮތްގޮތް އަޅުމެން ކިޔާދެނީ. އާދެ، އަޅުގަނޑުމެން ދިވެހި ރާއްޖެ ބަލާކަމުގަ ވާނަމަ، މި ރަށްތައް މި އޮންނަނީ ވަކިން. ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ މި 93 އަހަރުގެ ތެރޭގަ މި ކުރެވުނު މުހިއްމު މަސައްކަތްތަކަށް ބަލާކަމުގަ ވާނަމަ، އެކި އަތޮޅުތަކަށް، ރަށްތަކަށް ޚާއްޞަކޮށް މި ދިވެހި ފުލުހުންގެ ޚިދުމަތް އިތުރަށް ފުޅާކުރުމަކީ ހަމަ ކުރެވިގެންދިޔަ ވަރަށް މުހިއްމު މަސައްކަތެއް ގޮތުގަ ހަމަ ފާހަގަކުރެވެނީ. ކޮބާތޯ މީގެ ސަބަބުން ދިވެހި ރައްޔިތުންނަށް، ކޮންމެ ދިވެހި ރައްޔިތަކަށް ވެސް ދިވެހި ފުލުހުންގެ ފަރާތުން ޚިދުމަތް ލިބެން އެބަޖެހޭ. ދިވެހި ރައްޔިތުންނަށް ލިބިގެންދާނެ ފައިދާއަކީ ކޮބާތޯ؟ ތި ފާހަގަކުރެއްވި ގޮތަށް އަޅުންމެންގެ ފުލުހުންގެ ޚިދުމަތް މިހާރު ދިވެހިރާއްޖޭގެ ކޮންމެ ރަށެއްގަ އެބަ ދެވޭ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މި 2023 ވަނަ އަހަރުން ފެށިގެން 2024، 25 އަދި 26ގެ މިހާ ހިސާބަށް އަޅުމެން ކުރި މަސައްކަތުން، ހާއްސަކޮށް 2025ގެ އަޅުގަނޑު ހަނދާން ވާގޮތު އޮކްޓޫބަރު މަހުގެ ނިޔަލަށް އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފުލުހުން ގާއިމް ކުރި. ދެން މިދިޔަ ގާތްގަނޑަކަށް ދެ އަހަރެއްހާ ދުވަސް ތެރޭގަ ވަރަށް ގިނަ ރަށްރަށުގަ ފުލުހުންގެ ޚިދުމަތް ގާއިމް ކުރެވޭނެ ނިޒާމަކަށް އަޅުމެން މަސައްކަތްކޮށްގެން އެކަން ކުރެވުނީ. ދެން މިއާއެކު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ހަމައެކަނި ފުލުހުން ފޮނުވުމުގެ ބަދަލުގަ ފުލުހުންނަށް ބޭނުންވާ އުމްރާނީ އަދި އެކި އެކި ވަސީލަތްތަކުގެ ގޮތުން ކޮށްދޭން ޖެހޭ ކަންކަން ކުރުމަށްޓަކާ މި ގާތްގަނޑަކަށް ދެ އަހަރެއްހާ ދުވަހަކީ ވަރަށް ބޮޑެތި ބިޔަ މަސައްކަތްތަކެއް ކުރެވިގެން ދިޔަ ދެ އަހަރެއް. ހާއްސަކޮށް، ފުލުހުންގެ ގާތްގަނޑަކަށް 153 އިންފްރާސްޓްރަކްޗާ ޕްރޮޖެކްޓްސް މިއަދު އަތޮޅު ތެރޭގަ އެބަ ހިނގާ. ބޭނުމަކީ، މި އަޅުގަނޑުމެންގެ މި ކުރީގަ ކަންކަން ވެގެން ދިޔަ ގޮތާ ޚިލާފަށް، އަމިއްލަ އިމާރާތްތަކެއްގަ ތިބެ އަމިއްލަ ވަސީލަތްތަކެއްގެ ދަށުގަ ބޭނުންކޮށްގެން އަޅުގަނޑުމެން ރައްޔިތުންނާ ހަމަޔަށް މިނިވަންކަންމަތީގެ ޚިދުމަތް ފޯރުކޮށްދިނުން. އެހެންވީމަ، އެ މަގުން ވަރަށް ބޮޑަށް މަސައްކަތްތަކެއް މި ގާތްގަނޑަކަށް ދެ އަހަރެއްހާ ދުވަހު ކުރެވިއްޖެ. ދެން، ތި ފާހަގަކުރެއްވި ގޮތަށް ކޮންމެ ރަށަކާ ހަމަޔަށް ފުލުހުން ދިޔުމަކީ ނުވަތަ ކޮންމެ ރަށަކުން ފުލުހުންގެ ޚިދުމަތް ލިބުމަކީ އެ ގާނޫނީ ގޮތުން އޮންނަން ޖެހޭ، އަޅުންމެންގެ ގާނޫނުގަ އަޅުންމެން ކޮށްދޭން ޖެހޭ ކަމެއް. ދިވެހިރާއްޖޭގެ ކޮންމެ ރައްޔިތަކަށް ފުލުހުންގެ ޚިދުމަތުން ކޮށްދޭން ޖެހޭ އަސާސީ ޚިދުމަތްތައް އަދި އެ ޔަގީންކަން ދިނުމަކީ ދިވެހި ފުލުހުންގެ މައްޗަށް ގާނޫނު ވާޖިބުކޮށްފަ އޮންނަ ކަމެއް. އެހެންވެ، އެ ހައިސިއްޔަތުން ވެސް ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް. ދެން އަޅުންމެން، ފުލުހުން ހުރިހާ ރަށަކަށް ފޮނުވި ފޮނުވުން ހަމަ ގައިމުވެސް ކޮންމެ ރައްޔިތަކަށްވެސް ޔަގީންކަމެއް އެބަ ލިއްބައިދޭ. އެ ރައްޔިތެއްގެ އަމާންކަމާ ރައްކާތެރިކަމަށްޓަކާ، ގާނޫނީ ހައިސިއްޔަތެއް ލިބިގެން އޮތް ނިޒާމެއްގެ ތެރެއިން އެ ކޮންމެ ފަރާތަކަށްވެސް އެ ޚިދުމަތާ އެ ރައްކާތެރިކަން ދެވޭނެކަން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ، އަޅުގަނޑުމެން ގަބޫލުކުރާ އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ އަދި ރައްޔިތުން އެކަން ބަލައިގަންނަ ކަމަކީވެސް އެ ޔަގީންކަމާ އިތުބާރު ކޮންމެ މީހަކަށްވެސް އޮތުން އަދި ދިވެހިރާއްޖެ ފަދަ ތަރައްގީ ވަމުން އަންނަ ގައުމަކަށް އަބަދުވެސް ހަމަޖެހުމާ އަމާންކަމަކީ އެއްބައިވަންތަކަމަކީ މުހިއްމު ކަމެއް ކަމުގަ ވާތީވެ، ހަމަޖެހުން އޮންނާނެ ކަން އަޅުންމެންނަށް ރައްޔިތުންނާ ހަމަޔަށް އަދި ދިވެހިރާއްޖެ ޒިޔާރަތްކުރާ ފަރާތްތަކަށްވެސް ގެނައުމަށްޓަކާ ޔަގީންކޮށްދިނުމަށްޓަކާ ކުރެވުނު ވަރަށް މުހިއްމު ކަމެއް. އާދެ، ތި ވިދާޅުވި ގޮތަށް މިހާރު ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ވެސް ފުލުހުންގެ ޚިދުމަތް މިވަނީ ގާއިމްވެފަ. އެހެންނަމަވެސް މީގެ އަހަރުތަކެއް ކުރިއަށް ބަލާކަމުގަ ވާނަމަ، މި ބައެއް ރަށްރަށުގަ ޚިދުމަތް މި ދެވިގެން ދިޔައީ، މި ވަރަށް މަދު ރަށެއްގަ ނަމަވެސް ހަމަ ޚިދުމަތް ނުދެވޭ ކަމަށް ފާހަގަކުރެވޭ. ކޮބައިތޯ އޭރު މި ޚިދުމަތް ނުދެވުމުގެ ސަބަބުން ނޫނިޔާމުން މި ޚިދުމަތް ގާއިމްވެފަ ނެތުމުގެ ސަބަބުން ދިވެހި ފުލުހުންގެ ޚިދުމަތަށް ދިމާވަމުން ދިޔަ ދަތިތަކަކީ؟ އަޅުންމެންނަށް އޮތް އެންމެ ބޮޑު ދައްޗަކީ، މި ތިން ހަތަރު މިސްރާބަކަށް އަޅުމެންނަށް ތި ވާހަކަ ދެއްކިދާނެ. މިސާލަކަށް، މި އަޅުންމެން ކުށުގެ މާހައުލަށް ބަލަންޏާ، އަޅުމެން އަނެއް، މީކީ އަނެއް ސައިންޓިފިކަލީ ރިސާޗް ކުރަން ޖެހޭ ކަމެއް ނޫން. ފަސޭހައިން ކުށް ހިންގޭނެ ފަދަ ތަނެއް އޮވެއްޖިއްޔާ ކުށަކީ ދައުރުވާ އެއްޗެއް. އެހެންވީމަ ކުށަކީ އެ ކުށެއް ހިނގޭނެ މާހައުލެއް ފެންނަން އޮތް ފުރުސަތެއް އޮތް ތަނެއް ވިއްޔާ އެ ކުށެއް އެތަނަކަށް ދާ އެއްޗެއް. ދެން ކުށަކީ މީހުން ކުރީމަ އޭގެން އުފެދޭ އެއްޗެއް. މި ހުރިހާ މި ކަންކަމެއް ހިމެނިގެން ފުލުހުން ނެތް ރަށްރަށް ކުށުގެ ވެށި މާހައުލު އިތުރަށް ފުޅާވެ، ހާއްސަކޮށް އެ ރަށްރަށުގަ އުޅޭ ރައްޔިތުންނަށް އުނދަގޫވާ މިންވަރަށް ކަންކަން ދިޔަކަން އަޅުމެން ފާހަގަކުރަން. ދެން، މީގެ ތެރޭގަ ވަސީލަތްތަކުގެ ގޮތުން އަޅުމެން ބަލަންޏާ، އަޅުންމެންގެ މެރިން ޓްރާންސްޕޯޓް، އެހެންނޫނީ އަޅުންމެން ރަށްރަށުގަ މީހުން ދައުރުވާ، އަޅުމެންގެ ފުލުހުން އެކި ކަންކަމާ ގުޅިގެން ދައުރުވާ މިންގަނޑު މިހާރު އަދި ކޮންމެ އަތޮޅެއްގަ އަޅުމެން ޕޮލިސް ބޯޓެއް ބާއްވާ މަސައްކަތް ކުރި ކަމަށް ވިޔަސް، އޭރުގަ މި ފަހަތަށް އަޅުމެން އެނބުރި ބަލާލާއިރުގަ ހުރިހާ އަތޮޅެއްގަ މި އަޅުމެންގެ ސްޕީޑް ބޯޓެއް ވެސް ނުވެސް އޮވޭ. އެހެންވީމަ، ފުލުހުން ނެތް ރަށަކުން އަދި ކަމެއް ދިމާވިޔަސް، ފުލުހުންގެ ޚިދުމަތުގެ ޒިންމާއެއް އެ ރަށަކަށް ގޮސް އެކަމެއް ބެލުމަކީ. އެހެންވީމަ، އެ ހުރިހާ ކަމަކަށް ބަލާއިރު ވެސް، މި އަޅުންމެންގެ ލޮޖިސްޓިކަލް ޑިފިކަލްޓީސް ވެސް އެހާ ބޮޑު. އެހެންނަމަވެސް މިހާރު އެކަމުގެ ސަބަބުން އަޅުންމެންނަށް އެކަން ވެސް ހައްލުވެގެން ދިޔައީ. ދެން ކޮންމެ ރަށެއްގަ ފުލުހުން ނެތް ނެތުމަކީ އެ ރަށެއްގެ ރައްޔިތުންނަށް ވެސް، ރަށްރަށުގެ އިޤްތިޞާދީ އަދި އިޖުތިމާޢީ ހަމަޖެހުމަށް ވެސް އޭރުގަ އޮތް ވަރަށް ބޮޑު ހުރަހެއް. އެހެންނަމަވެސް މިހާރު ދެން މި މާތް ﷲގެ އިރާދަފުޅާއެކު އެކަން އަޅުމެންނަށް ހައްލުވެގެން ގޮސް ކޮންމެ ރަށެއްގެ ވެސް ފުލުހުން ތިބެގެން މަސައްކަތް މި ކުރަނީ. އަދި މި ފުލުހުންގެ ޚިދުމަތުން މި ދޭ ޚިދުމަތްތަކަށް ބަލާއިރުގަ، ރައްޔިތުންނާ ގާތު މަސައްކަތްކުރާއިރުގަ އަޅުގަނޑުމެންނަށް މި ފެނިގެން މި ދަނީ މި އެންމެ ބޮޑަށް ރައްޔިތުންނާ ގުޅިގެން މަސައްކަތްކުރާ ބައެއްގެ ގޮތުގަ ނެއިބަހުޑް ޕޮލިސް މި ފާހަގަކުރެވޭ. ކޮބައިތޯ ނެއިބަހުޑް ޕޮލިސްގެ އެ ދައުރަކީ އަދި މި ނެއިބަހުޑް ޕޮލިސް ތައާރަފް ވެގެން ދިޔުމާއެކުގަ ރައްޔިތުންނާ ފުލުހުންނާ މިއޮތް ގުޅުމަށް ކިހާވަރެއްގެ އަސަރެއް މި ނޫނިޔާމު ކިހާވަރެއްގެ ބަދަލެއް އައިސްތޯ؟ ނެއިބަހުޑް ޕޮލިސިން އަޅުމެންގެ ތެރެއަށް ޖުމްލަކޮށް އެންމެ ބޮޑަށް ފުޅާވެގެން މިއީ 2019-20 ހިސާބުގަ. ދެން މައިގަނޑު ގޮތެއްގަ ނެއިބަހުޑް ޕޮލިސިންގެ މައިގަނޑު ސިޔާސަތެއް ގޮތުގަ އަޅުމެން މި ގަބޫލު ކުރުމަކީ ނުވަތަ އަޅުމެން މަސައްކަތް ކުރާ މި ގޮތަކީ ކޮންމެ ނެއިބަހުޑެއްގަ ވެސް އެހެންނޫނީ މީހުން އާންމުކޮށް ދިރިއުޅޭ ކޮންމެ ސަރަހައްދެއްގަ ވެސް އެބަޔަކާ ފުލުހުންނާ ގުޅޭނެ ފަސޭހަ މެކޭނިޒަމެއް އޮތުން. މި ޕޮލިސިންއަކީ ވަރަށް ބޮޑަށް ހިއުމަން އިންޓަރެކްޝަން އެއް ދެއްތޯ؟ އިންސާނުން އަނެއް އިންސާނަކާ ގުޅިގެން ދެކެވޭ ވާހަކައެއް، ގާނޫނީ ހައިސިއްޔަތެއް އޮތް ބަޔަކު މި އަޅުމެންގެ ރައްޔިތުންގެ ތެރޭގަ ހުރި މައްސަލައެއް ހައްލު ކުރުމަށްޓަކާ އެކަމާ ދޭތެރޭގަ ދެކެވޭ ވާހަކަޔަކުން ކަންނޭނގެ ކަންނޭނގެ ކަމެއް ހައްލު މި ވަނީ. ދެން އެ ކޮމިއުނިކޭޝަން، އެ މީޑިއޭޝަން ފަސޭހަ ކޮށްދިނުން ނޭބަހުޑް ޕޮލިސިންގެ ބޭނުމަކީ. ދެން އަޅުންމެންގެ ތެރޭގަ މި ނޭބަހުޑް ޕޮލިސިން ތައާރަފްވެގެން އައިސް މި ހިސާބަށް އައިއިރު އަޅުމެން އެންމެ ބޮޑަށް ފާހަގަކުރާ ކަމަކީ ރައްޔިތުންނާ އޮތް ގުޅުން ތި ފާހަގަކުރެއްވި ގޮތަށް ގާތްވުން. ކޮންމެ ރައްޔިތަކަށްވެސް އެ ސަރަހައްދެއްގަ ހުރި ނޭބަހުޑް ޕޮލިސިން އޮފިސަރެއް ކައިރީގަ އެ ސަރަހައްދެއްގަ ދިމާވާ ކަންކަމުގެ ވާހަކަ ދެކެވުން. އެ ކަންކަން ހައްލު ކުރަން ބޭނުންވާ ގޮތް، ހައްލު ވާން ބޭނުންވާ ގޮތުގެ ވާހަކަ ދެކެވުން. އަދި ހައްލު ވީމަވެސް އެނގޭނެ ގޮތެއް އޮތުން. ދެން ނޭބަހުޑް ޕޮލިސިންއަކީ ހަމައެކަނި ފުލުހުންނާ ރައްޔިތުންނަކާ ވެސް އެކަންޏެއް ނޫން. ފުލުހުން ނޫނަސް އަޅުންމެންގެ ވެށީގަ އަޅުންމެންނާ އެކީގަ މަސައްކަތް ކުރަން ތިބި ހުރިހާ އިންސްޓިޓިއުޝަނެއް ހިމެނޭ ގޮތަށް ނޭބަހުޑް ޕޮލިސިން މި މަސައްކަތް ކުރަނީ. ދެން ރަށެއްގެ ވެއްޖެއްޔާ ރަށުގެ ހުރިހާ މުއައްސަސާތަކެއް ހިމެނޭ ގޮތަށް، މާލޭގެ ވެއްޖިއްޔާ އެ އަވަށެއްގަ ހިމެނޭ އިސް ހުރިހާ މުއައްސަސާތަކެއް ބައިވެރިވާ ގޮތަށް. އެހެންވީމަ މީ ވަރަށް މި ކޯޑިނޭޓެޑް، ވަރަށް ކަލެކްޓިވް އެފޯޓެއްގެ ތެރެއިން ހިންގާ މަސައްކަތެއްގެ ވާހަކަ ނޭބަހުޑް ޕޮލިސިންގެ މައިގަނޑު ސިޔާސަތުގެ ވާހަކަ މި ދެކެވެނީ. އެހެންވީމަ ވަރަށް މުހިއްމު، ވަރަށް ރަނގަޅު ކަމެއް. ދެން އަޅުމެން ނޭބަހުޑް ޕޮލިސިން 2019 ނުވަތަ 20ގަ އިނިޝިއޭޓް ކުރެވިގެން ދިޔަ ނަމަވެސް، މިދިޔަ މި ދޮޅު އަހަރެއްހާ ދުވަސް ކުރިން އަޅުމެން ވާނެ، އިނގިރޭސިވިލާތުގެ އެހީގަ ދިވެހިރާއްޖޭގަ، ދެން އިނގިރޭސިވިލާތަކީ ނޭބަހުޑް ޕޮލިސިން އެންމެ ފުޅާ ދާއިރާގަ ހިނގަމުން އަންނަ އެއް ގައުމަކީ، މި ދުނިޔޭގެ ނިސްބަތުން މި ވާހަކަ ދައްކަންޏާ. އަޅުމެން ވާނެ އަތޮޅުތެރޭގެ ނޭބަހުޑް ޕޮލިސިން ކުރިއަށް ދާގޮތް ދެނެގަނެ ދިރާސާކޮށް، މިހާރަށްވުރެ ރަނގަޅަށް އެކަން ކުރެވޭނެ މި ދިރާސާތަކެއް ކޮށްފަ އިތުރު ރިކޮމެންޑޭޝަންސްތަކެއް އަޅުމެންގެ ނިޒާމުގެ ތެރޭގަ އަށަގަންނުވަން މަސައްކަތް ފަށާފަ. އެހެންވީމަ، ނޭބަހުޑް ޕޮލިސިންނުން ލިބޭ ފައިދާ އިތުރަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ އިރާދަކުރެއްވިއްޔާ އަޅުމެން މިހާރުވެސް މި ކުރާ މަސައްކަތުން އިތުރަށް ހަރުދަނާކަމެއް ލިބި. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. اللهم رب هذه الدعوة التامة والصلاة القائمة، آت محمدا الوسيلة والفضيلة والدرجة الرفيعة، وابعثه مقاما محمودا الذي وعدته، وارزقنا شفاعته برحمتك يا أرحم الراحمين. وصلى الله على محمد وآله وصحبه وسلم. والحمد لله رب العالمين. ދުނިޔޭގެ ކޮންމެ ގައުމަކަށް ބަލާލިކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް މިއަދު ހަމަ އަޑު އިވިގެން މިދަނީ ޓެކްނޮލޮޖީ ކުރިއަރައިގެން ކޮންމެ ބަޔަކުވެސް އެ ބައެއްގެ ޚިދުމަތްތައް ދޭއިރުގަ އެންމެ ފަހުގެ ޓެކްނޮލޮޖީތައް ބޭނުންކުރުމަށްޓަކާ އިސްކަން ދޭ ވާހަކަތައް އަޅުގަނޑުމެންނަށް އިވިގެން މިދަނީ. ފުލުހުންގެ މި ޚިދުމަތްތަކަށް ބަލާކަމުގަ ވާނަމަވެސް ހަމަ އާ ޓެކްނޮލޮޖީތައް ބޭނުންކޮށްގެން ޚިދުމަތް ދެވޭނެ ގޮތްތައް އެބަހުރި. އެކި އެކި ގައުމުތަކުގަ އެ ޓެކްނޮލޮޖީތައް ބޭނުންކުރަމުން ވެސް އެބަ އާދޭ. ކިހިނެއްތޯ ދިވެހި ފުލުހުންގެ ޚިދުމަތުގަ މި އާ ޓެކްނޮލޮޖީތައް ބޭނުންކޮށްގެން ޚިދުމަތްތައް ދިނުމަށް އިސްކަން މިދެނީ؟ އަދި މި ތަހުލީލުތައް ނޫނީ އާއްމު ޚިދުމަތްތައް އަވަސް ވެގެން މިދަނީ ކިހިނެއްތޯ މި އާ ޓެކްނޮލޮޖީތަކާ އެއްކޮށް؟ އަޅުންމެން ހަމަ ފަޚުރުވެރިކަމާއެކު ފާހަގަކުރާ ކަމެއް، މި ދިވެހި ފުލުހުންގެ ޚިދުމަތަކީ އަމިއްލަ ޓެކްނޮލޮޖިކަލް އިންފްރާސްޓްރަކްޗާގަ މަސައްކަތް ކުރާ ބައެއް. އަޅުންމެން އަމިއްލަ ޓެކްނޮލޮޖިކަލް ޕްލެޓްފޯމެއް އެސްޓަބްލިޝް ކޮށްގެން އަޅުންމެންގެ ކޮމިއުނިކޭޝަން ކަމުގަ ވިޔަސް، އަޅުންމެންގެ ކޯޑިނޭޝަން ކަމުގަ ވިޔަސް، އަދި އޮޕަރޭޝަނަލީ އަޅުންމެން އެ އޮފީހުގަ ކުރާ މަސައްކަތްތައް ކަމުގަ ވިޔަސް، އެއީ އަޅުންމެންގެ އަމިއްލަ ސިސްޓަމްތަކެއްގަ އަޅުމެން ކުރާ މަސައްކަތްތަކެއް ތަރައްގީ ކޮށްގެން އަދި އެކަންކަމުގެ ބޭނުން ހިފައިގެން މަސައްކަތް ކުރާ ބައެއް. ދެން މިހާރަށް އަޅުމެން ބަލާ ކަމުގަ ވާނަމަ، ނުވަތަ ކުރިއަށް އަޅުމެން ވިސްނާ ކަމުގަ ވާނަމަ، ފުލުހުންގެ ޚިދުމަތް ވަކިވެގެން، ފުލުހުންގެ ޚިދުމަތެއް ގޮތުގަ ވަކިން ހިނގަމުން އައި ހިސާބުން ފެށިގެން ވެސް، ފުލުހުން އެންމެ ފުޅާ ދާއިރާގެ މަސައްކަތް ކޮށްފަ މިއޮތީ، ފުލުހުންނަކީ އިންފޮމޭޝަން ޓެކްނޮލޮޖީގެ ނުވަތަ ޑިޖިޓަލް ޑާޓާ އެންޑް ޓެކްނޮލޮޖީގެ ކުރިއަރާފަ އޮތް ބައެއް ގޮތުގަ ތަރައްގީވުމަށްޓަކާ. މިގޮތުން އަޅުން ފާހަގަކުރިހެން، އަޅުންގެ އަމިއްލަ ރޭޑިއޯ ސިސްޓަމެއް އަޅުމެން އެބަ ގެންގުޅެން، އަޅުމެންގެ އަމިއްލަ އައިޓީ ސިސްޓަމެއް އަޅުމެން އެބަ ގެންގުޅެން، އަޅުމެންގެ އަމިއްލަ ކޭސް މޮޑިއުލްސް އަޅުމެން އެބަ ގެންގުޅެން، އަޅުމެންގެ އިދާރީ ހިންގުމަށް ބޭނުންވާ ހުރިހާ މައުލޫމާތެއް އަޅުމެން މިހާރު އެއްވެސް ވަރަކަށް ޕްރިންޓް ކުރާކަށް ނުވެއްޖެ. އެހެން އަޅުމެންނަކީ ޗާޕު ނުކޮށް ހިންގާ މުއައްސަސާއެއް ހިންގާ ބައެއް. އެހެންވީމަ، މިހިރަ ހުރިހާ ފަސޭހައެއްވެސް އަޅުމެންނާ ހަމަޔަށް މިހިސާބަށް ގެނެސްދިން. އަދި އެއާއެކު އަޅުން ފާހަގަކޮށްލަން ބޭނުން، މިހާ ހިސާބުން ފެށިގެން ކުރިއަށް ދިއުމަށްޓަކާ އަޅުމެން މިއަހަރު ތެރޭގަ ވާނެ ޕޮލިސް އެޕްވެސް ލޯންޗްކޮށްފަ. އަޅުމެންގެ ބޭނުމަކީ، ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ފަރާތުން ޚިދުމަތެއް ހޯދަން ބޭނުންވާ ކޮންމެ ރައްޔިތަކަށްވެސް، އެ ރައްޔިތަކު ހުރި ތާކުން އެ ޚިދުމަތް ލިބޭނެ ގޮތަކަށް އަޅުމެންގެ މަސައްކަތްތައް ނުވަތަ އަޅުމެންގެ ޚިދުމަތްތައް ބައްޓަންވެގެން ދިޔުން. ދެން ޕޮލިސް އެޕްގެ ތެރޭގަ މިހާރު ދިވެހި ފުލުހުންގެ ޚިދުމަތަށް ހާޒިރު ވެގެން ރައްޔިތަކު ހޯދަންޖެހޭ ހުރިހާ ޚިދުމަތެއް ހާޒިރު ނުވެ ހޯދޭނެ ވަރަށް ގިނަ ގޮތްގޮތް ހުންނާނެ އަޅުމެން އޭގެ ތެރޭގަ އެމްބެޑް ކޮށްފަ. ދެން އަޅުމެންގެ އުއްމީދަކީ އިރާދަ ކުރެއްވިއްޔާ އަޅުމެންގެ ޕޮލިސް އެޕް މެދުވެރިކޮށް އަދި އަޅުމެންގެ ޚިދުމަތްތައް ބައްޓަން ކުރުމުގެ ތެރެއިން ހަމަ މި ތަރައްގީ ކުރެވިފައި ނިޒާމެއް ގޮތަށް އަޅުންމެންގެ މުއައްސަސާ އެޕްލިކޭޝަން މެދުވެރިކޮށް މިހާރަށްވުރެސް ގިނަ ފަސޭހަތަކެއް ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދިނުން. އަދި ތި ފާހަގަކުރެއްވިހެން، ޒަމާނަށް އަންނަ ހުރިހާ ޓެކްނޮލޮޖިކަލް އަދި ޑިޖިޓަލް ޑާޓާގެ ތަރައްގީއެއް ދިވެހި ފުލުހުންގެ ހިދުމަތުން ރައްޔިތުންނާ ހަމަޔަށް ހިދުމަތުގެ ފަސޭހަ ކަންމަތީގަ ގެނެސްދިނުން. އާދެ، 93 އަހަރު މުއައްސަސާއަކަށް ވެގެން ދާއިރުގަ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އައިސްފަ ހުންނާނީ. މި ފުލުހުންގެ ޚިދުމަތަށް ބަލާކަމުގަ ވާނަމަ، ވަސީލަތްތަކާ އަދި މީގެ އިތުރަށް އިންސާނީ އެކި އެކި ވަސީލަތްތައް އެއީ މި ބޭނުންވާ ސާމާނު ކަމުގަ ވީނަމަވެސް، އަދި އިންސާނީ ވަސީލަތްތައް ކަމުގަ ވީނަމަވެސް، އަދި މީގެ އިތުރަށް ހަމަ ތަމްރީނުގެ ކަންކަމަށް ބަލާކަމުގަ ވީނަމަވެސް، ހަމަ ބަދަލުތައް އައިސްފަ ހުންނާނީ ދެއްތޯ؟ ކޮބާތޯ މި ބަދަލުތައް ކިހިނެއްތޯ ސިފަ ކުރައްވާނީ؟ އަޅުންމެންގެ މި ފާހަގަކުރެއްވި ގޮތަށް އެންމެ ބޮޑު ބަދަލަކީ އަޅުމެންގެ ހިއުމަން ކެޕިޓަލް ދެއްތޯ، އަޅުމެންގެ އިންސާނީ ވަސީލަތް. މި ދިވެހި ފުލުހުންގެ ހިދުމަތަކީ މިވަގުތު ދިވެހިރާއްޖޭގަ އޮތް އެންމެ ބޮޑު އެއް މުއައްސަސާ، އެންމެ ބޮޑަށް މީހުން ތަމްރީނު ކުރެވިފަ ތިބޭ މުއައްސަސާ. އަޅުމެންގެ ތެރޭގަ އަޅު އުފަލާއެކީ ފާހަގަކުރަން ކޮންމެ ދާއިރާއެއްގަ ވެސް އެ ދާއިރާއަކުން ދިވެހިރާއްޖެއިން ހޯދޭނެ އެންމެ އަގުބޮޑު، އެންމެ ރަނގަޅަށް ޓްރެއިން ކުރެވިފަ ތިބި އަޅުމެންގެ ތެރޭގަ އިންސާނީ ވަސީލަތްތައް ހުންނާނެ. އަޅުންމެންގެ މި ވަސީލަތްތައް ބަދަލުވެގެން އައި މިންގަނޑަކީ އަޅުންމެންގެ ތެރޭގަ މި ފަސޭހަ ކުރުމަށްޓަކާ، އަޅުމެން ޚިދުމަތަށް ފަސޭހަ ގޮތަކަށް ހިދުމަތް ބައްޓަން ކުރުމަށްޓަކާ އަޅުންމެންގެ ހުރިހާ ނިޒާމްތަކެއް މިހިރީ އަޅުމެންގެ ތެރޭގަ އެކަށައެޅިފަ. އަދި ހަމަ އެއާއެއްކޮށް އަޅުންމެންގެ މި ހިދުމަތް ދޭ ގޮތަށް ބެލިކަމުގަ ވިޔަސް، މިހާރު އަޅުންމެންނަކީ ހަމަ ތި ފާހަގަކުރެއްވިހެން މި 93 އަހަރުގެ އައި ބަދަލު މީހަކަށް މި ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަންދާޒާ ނުކުރެވޭ މިންގަނޑަށް ބަދަލު އައިސް އަޅުމެންގެ ހިދުމަތެއް ކަމުގަ ފާހަގަކުރަން. އަޅުންމެންގެ ހިދުމަތަށް އެންމެ ބޮޑު ބަދަލެއް އައިކަން އަޅުމެންނަށް ވަޒަން ކުރެވޭނީ ދިވެހިރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފުލުހުން ތިބެގެން މިއަދު މަސައްކަތް ކުރާއިރުވެސް، ކޮންމެ ފުލުހަކަށްވެސް ގާނޫނީ ހައިސިއްޔަތުން ރައްޔިތަކާ ހަމަޔަށް ދޭންޖެހޭ ހިދުމަތް އަޅުންމެންގެ ނިޒާމުގެ ތެރެއިން ހުރިހާ ވަސީލަތްތަކެއް ހުރެގެން ހަމަހަމަކަމާއެއްކޮށް ދެވޭ ދިނުން ޔަގީންކޮށްދިނުން އަދި ރައްޔިތުންނަށް އިތުބާރު އޮތުން. އެހެމަ އެއީ އެންމެ ބޮޑު ބަދަލަކީ އަދި އަޅުމެންގެ ތެރޭގަ ޔަގީންކަމާއެކު އަޅުމެންގެ ފާހަގަ ކުރަންޖެހޭ އެންމެ ބަދަލަކީ އެއީ. އެންމެ ބޮޑު ބަދަލަކީ އެއީ. އަދި މިހާރު އައިސް ހުރި ބަދަލުތަކަށް ވެސް ބަލާލެވިއްޖެ. ދެން ކުރިޔަށް އޮތް ތަނުގަ މި ކޮބާތޯ ރާއްޖޭގެ މި ދިވެހި ފުލުހުންގެ ޚިދުމަތު ތަރައްގީ ކުރުމަށްޓަކާ ނޫނީ ހަމަ ތަރައްގީ ކުރުމުގެ މަރުހަލާއަކީ ކޮބާތޯ ކުރިޔަށް އޮތް ތަނުގަ؟ އަޅުންމެންގެ ތަރައްގީ ކުރުމުގެ މަރުހަލާއެއް ބަލާއިރުގަ އަޅުން ފާހަގަކުރިހެން ފުލުހުންގެ ޚިދުމަތް ވަކި ޚިދުމަތެއް ގޮތުގަ ބަދަލުވެގެން މި ހިސާބަށް އައިރުގަ ވަރަށް ބޮޑަށް އަޅުމެންނަށް މި މަސައްކަތް ކުރެވުނީ މި ޚިދުމަތް ވަކި ޚިދުމަތެއްގަ ހުންނަންޖެހޭ ސިފަތަކާއެއްކޮށް ތަރައްގީ ކުރަން. މިދިޔަ ގާތްގަނޑަކަށް 22ކަށް ނުވަތަ 21ކަށް އަހަރު ފުލުހުން ކުރި މަސައްކަތުން އެކަން ވަރަށް ބޮޑަށް ކުރެވިފަ މިއޮތީ. އަޅުންމެން މިއަދު އަޅުމެންގެ ފޯކަސް ވަރަށް ބޮޑަށް މިހިރީ ދިވެހި ފުލުހުންގެ ޚިދުމަތަކީ ދުނިޔޭގެ އެހެން ބޮޑެތި މުއައްސަސާ، ދިވެހި ފުލުހުންގެ މުއައްސަސާތައް އޮންނަ ބީދައިން ވަކި މޮޑެލްއެއް އޮވެގެން ރައްޔިތުންނާ ހަމަޔަށް ފުލުހުންގެ ނިޒާމެއް ގެނެސްދޭ ތަނެއް ގޮތުގަ އެކަށައެޅުން. އަދި ހަމަ އެއާއެއްކޮށް ކޮންމެ ރައްޔިތަކު ބޭނުންވާ ހާލަތެއްގަވެސް ފުލުހުންގެ ޔަގީންކަމާ އިތުބާރާއެއްކޮށް އެ ހިދުމަތް އޮންނާނެ ދެވޭނެ ފަދަ ގޮތަކަށް ހިދުމަތުގެ މޮޑެލް ބަދަލުކުރުން. އަދި ހަމަ އެއާއެއްކޮށް އަވަސް ހިދުމަތެއް. އަޅުންމެންގެ ތެރޭގަ މި އަޅުގަނޑުމެންނާ ހަމަޔަށް އެންމެ އަންނަ ބޮޑު އެންމެ ޝަކުވާއަކީ އެއީ އަޅުންމެންނާ ކުރާ އެންމެ ގިނަ ބަޔަކު އަދި އެންމެ މި ރަނގަޅު ކުރަން ބޭނުންވާ ގޮތުގަ ފާހަގަކުރާ ކަމަކީ އަސްލު ހަގީގަތުގަ އެއީ. ދިވެހި ފުލުހުންގެ ހިދުމަތުގަ ކޮންމެ ހިދުމަތެއް ދިން ކަމުގަ ވިޔަސް އެއީ ކޮންމެ ބާވަތެއްގެ ހިދުމަތެއް ކަމުގަ ވިޔަސް ރައްޔިތުން މިއަދު ބޭނުންވޭ އެ ހިދުމަތް ވަރަށް އަވަސްވާން. ރައްޔިތުން މިއަދު ބޭނުންވޭ ދިވެހި ފުލުހުންގެ ހިދުމަތް ބޭނުންވާ ކޮންމެ ހާލަތެއްގަ ފުލުހަކު ރައްޔިތު މީހާ ކައިރީގަ ހުންނަން. އަދި ފުލުހުންގެ ހިދުމަތުގެ ތެރެއިން، ނިޒާމެއްގެ ތެރެއިން ދޭންޖެހޭ ހިދުމަތެއް ކަމުގަ ވަނީނަމަ، އެ ހިދުމަތް ލިބެން ވެސް ބޭނުންވޭ ހަމަ އެ ހިދުމަތަކަށް ބޭނުންވާ ވަގުތެއްގަ. އެހެންވީމަ އަޅުންމެންގެ މިއަދުގެ ތަރައްގީގެ ވިސްނުން ވަރަށް ބޮޑަށް ބިނާވެފަ މިއޮތީ، އަދި ބައްޓަން ކުރެވިފަ މިއޮތީ އަޅުންމެންގެ ހިދުމަތް އަވަސް ކުރުމާ، އަޅުންމެންގެ ހިދުމަތް އަވަސް ކުރުމުގެ ތެރެއިން ޕޮލިސީ މޮޑެލްއެއް، ތަރައްގީ ވެފައި ޕޮލިސީ މޮޑެލްއެއް ގާއިމް ކުރެވިފައި ހިދުމަތެއް ގޮތުގަ ދިވެހި ފުލުހުންގެ ހިދުމަތް ބައްޓަން ކުރަމުން ދިޔުން. އާދެ، އަޅުގަނޑުމެންނަށް ދިވެހި ފުލުހުންގެ ޚިދުމަތް ފާހަގަކުރެވެނީ ހަމަ މި ޒުވާނުންގެ މެދުގަވެސް ވަޒީފާގެ މާހައުލަށް ބަލާކަމުގަ ވާނަމަ ވަރަށް މަގުބޫލު އެއް ދާއިރާ ގޮތުގަ ހަމަ ފާހަގަކުރެވެނީ. ދިވެހި ޒުވާނުންނަށް ނޫނީ ހަމަ ސްކޫލް ނިންމާ ދަރިވަރުންނަށް މި ހުރި ފުރުސަތުތަކަކީ ކޮބާތޯ ދިވެހި ފުލުހުންގެ ޚިދުމަތުގަ؟ އަދި އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެންދޭ މި ފުލުހުން މި ބާއްވާ އެކި އެކި ހަރަކާތްތަކުގަ ކުޑަ ކުދިން، ވަރަށް ތުއްތު ކުދިން ވެސް ހަމަ މި ޚިދުމަތަށް ޝައުގުވެރިކަން ފާޅުކޮށް ނޫނީ ހަމަ އެ ކުރިއަށް ދާން ބޭނުންވާ ކަމުގެ ޚިޔާލުތައް ފާޅުކުރާތަން. އެ ކުދިން ސްކޫލް ދައުރުގަ މި އަމަލުތައް ބަހައްޓަން މި ޖެހެނީ ކިހިނެއްތޯ؟ އަދި މި ކުރިން އަޅުގަނޑު ދެންނެވި ގޮތަށް ޒުވާނުންނަށް ހުރި ފުރުސަތުތަކަކީ ކޮބާތޯ؟ ވަރަށް ރަނގަޅު ވާހަކަފުޅެއްކަން ތި ފާހަގަކުރެއްވީ. އަޅުންމެންގެ ދިވެހި ފުލުހުންގެ ހިދުމަތަކީ ވަރަށް ޒުވާން ހިދުމަތެއް. ދިވެހި ފުލުހުންގެ ހިދުމަތް އަޅުގަނޑުމެންގެ ތެރޭގަ މި ބަދަލުވެގެން އައި ގޮތުގެ ވާހަކަ ދެންމެ ދެކެވިއްޖެ. އަޅުގަނޑުމެން ބަދަލުވިއިރު އަޅުގަނޑުމެންގެ އަދަދަކީ ވަރަށް ކުޑަ އަދަދެއް. މިއަދު އަޅުގަނޑުމެންގެ އަދަދު މިއޮތީ ވަރަށް ބޮޑަށް ފުޅާވެފަ. ފުޅާވެފަ އޮތްއިރުގަ އަޅުގަނޑުމެންގެ ޚިދުމަތުގެ ގާތްގަނޑަކަށް 75% މީހުންނަކީ 40 އަހަރު ވެސް ނުވާ ޒުވާނުން. އެހެންވީމަ، މި އަޅުގަނޑުމެންގެ ޚިދުމަތް ވަރަށް ބޮޑަށް ޒުވާން ވިސްނުމަކާ، ޒުވާން ތަޞައްވުރަކާ އެއްކޮށް، ޒުވާނުންނަށް ފަހި ވިސްނުމެއް އޮތް ތަނެއް ގޮތުގަ މި ޚިދުމަތް ވަރަށް ބޮޑަށް ފެންނަން މިއޮތީ. ވަރަށް ހަރަކާތްތެރި، ވަރަށް އިސްނެގުން، ވަރަށް މި ވިސްނުންތެރިކަމާއެއްކޮށް މީހުން އުޅޭ މަސައްކަތް ކުރެވޭނެ މާހައުލެއް އޮތް ތަނެއް ގޮތަށް އަޅުގަނޑުމެން ޚިދުމަތް ބައްޓަން ކުރެވިފަ ހާއްސަކޮށް މިހާރު މިއޮތީ. އަޅުގަނޑުމެންގެ ޚިދުމަތުގެ ތެރޭގަ ހުރިހާ ވައްތަރެއްގެ ހުނަރެއް، ހުރިހާ ބާވަތެއްގެ ވިސްނުމެއް އަޅުގަނޑުމެންގެ ތެރޭގަ ބޭނުން ކުރެވޭނެ ނިޒާމެއް ގޮތަށް ދިވެހި ފުލުހުންގެ ޚިދުމަތް މިއަދު ތަރައްގީ ކުރެވިފަ މިއޮތީ. އެއީ ތަހުގީގު ތެރެއިން ކަމުގަ ވިޔަސް، އެއީ އޮޕަރޭޝަނަލް ދާއިރާއިން ކަމުގަ ބެލިޔަސް، އެހެން ނޫނީ އިދާރީ ގޮތުން ދެވޭ ސަޕޯޓް ހިދުމަތެއްގެ ތެރެއިން ކަމުގަ ބެލިޔަސް، ކުޅިވަރެއްގެ ތެރެއިން ކަމުގަ ބެލިޔަސް، ނުވަތަ އިލްމީ ގޮތުން މީހަކު ތަމްރީނު ކުރުމަށް ބެލުން ކަމުގަ ބެލިޔަސް، ނުވަތަ ޑޮކްޓަރީ ވިސްނުމެއްގަ ހުރި މީހެއް ކަމުގަ ބެލިޔަސް، ނުވަތަ އަޅުމެންގެ ތެރޭގަ ހަމަ މި ތަފާތު ހުނަރެއް ހުރި މީހެއް ކަމުގަ ވިޔަސް، ފުލުހުންގެ ހިދުމަތުން ނެއްޓިގެން އެ މީހަކު އެކުއްޖަކު ދާންޖެހޭނެ އެއްވެސް ކަމެއް އަޅުމެންނަކަށް ފާހަގައެއް ނުވެ ކުރެވޭ. އަޅުގަނޑުމެންގެ ހަމަ އަބަދުވެސް އަޅުގަނޑުމެން މަރުހަބާ މި ކިޔަނީ، އަޅުގަނޑުމެން ބޭނުން މި ވަނީ ޒުވާނުން މި ހިދުމަތުގެ ތެރެއަށް އައިސް، މި ނިޒާމަކީ ޒުވާން ހުނަރުވެރި ޖޯޝް ހުރި ހިދުމަތެއް ގޮތުގަ މިތަން ތަރައްގީކޮށް ކުރިއަށް ގެންދިޔުން. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ހަމަ ދެއަތް ފުޅާކޮށްގެން އިރާދަކުރެއްވިޔާ މިތިބީ ދިވެހި ފުލުހުންގެ ހިދުމަތުން ބޭނުން ވަނީ ޒުވާން މިފަދަ ހިދުމަތެއް، މިފަދަ މި، ދެން ހާއްސަކޮށް ފާހަގަކޮށްލަން ބޭނުންވޭ މިހާރުގެ ޖީލު، މިހާރުގެ ޖީލަކީ ތަންކޮޅެއް ބޮޑަށް ކަންކަން މި އެނގެން ބޭނުންވާ، ވަރަށް އަވަހަށް ކަންކަން ކުރަން ބޭނުންވާ، ވަރަށް ތަފާތު ވިސްނުމެއްގެ ޖީލެއް. އެފަދަ ޖީލަކަށްވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ މިސާލަކަށް ފޮރެންސިކް ސަރވިސް ކަމުގަ ބެލިޔަސް އަޅުގަނޑުމެންގެ އިންފޮމޭޝަން ޓެކްނޮލޮޖީއަކީ ވަރަށް ފުޅާ ދާއިރާއެއް. އަޅުގަނޑުމެންގެ ތެރޭގަ ޓެކްނޮލޮޖިކަލް އެސްޕެކްޓަކުން ނުކުރެވޭނެ، ވަޒީފާ އަދާ ނުކުރެވޭނެ އެއްވެސް ދާއިރާއެއް ނެތް. އަޅުގަނޑުމެންގެ ތެރޭގަ ތަހުގީގު ކުރުމަށް ބެލި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންގެ ތެރޭގަ ތަފާތު އެނަލިޓިކަލް ސްކިލްސްއަކީ އަޅުގަނޑުމެން ވަރަށް މުހިއްމު ކަމަކާއެއްކޮށް މިހާރު ރެކްރޫޓް ކުރަން ބޭނުންވާ ދާއިރާ. އެހެންވީމަ ޒަމާނީ ގޮތުން ވިސްނުން ހުރި ކޮންމެ ޒުވާނަކަށް ވިޔަސް އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ފުޅާ ފުރުސަތެއް އެބައޮތް އަޅުގަނޑުމެން ތެރޭގަ މަސައްކަތް ކުރަން. ފުލުހުންގެ ޚިދުމަތުގެ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ މި އޮންނަނީ ޕްރިވެންޝަންއަކީ ވެސް. ދެއްތޯ؟ ކުށެއް ވުމުގެ ކުރިން އެ ކުށް މި ނައްތާލުމަށް ނޫނިޔާމަ އެ ކުށް ވިޔަ ނުދިނުމަށްޓަކާ މަސައްކަތްތައް ކުރުމަކީ ފުލުހުންގެ ޚިދުމަތުގެ މި ވަރަށް މުހިއްމު ބައެއްގެ ގޮތުގަ ފާހަގަކުރެވިގެން މިދަނީ. ކިހިނެއްތޯ މިހާރު މި ފުލުހުންގެ ޚިދުމަތުގެ މަސައްކަތްތައް މި ރޭވިފަ މި ހުންނަނީ ރާއްޖޭގަ ކުށުގެ މާހައުލު ނައްތާލުމަށްޓަކާ އަދި ކުށް ވިޔަ ނުދިނުމަށްޓަކާ؟ ރާއްޖޭގެ ކުށުގެ މާހައުލު މިވަގުތު އޮތްގޮތުން އަދި އަބަދުވެސް އެކަން ހިނގާ ގޮތުން އެންމެ މުހިއްމު ކަމަކީ ކުށެއް ހިނގުމުގެ ކުރިން ތި ފާހަގަކުރެއްވިހެން އެ ކުށެއް ނުހިނގާނެ ކޮންމެ ހުރިހާ މިސްރާބަކުން އަޅުމެން މަސައްކަތް ކުރުން ފުލުހުންގެ ހައިސިއްޔަތުން. ދެން މިއަދު އަޅުންމެންގެ ހަމަ އަޅުން ގުޅުވާލަން ބޭނުންވޭ ފުލުހުންގެ ހިދުމަތް ހުރިހާ ރަށެއްގަ ގާއިމު ކުރެވުނު ކުރެވުމަކީ އޭގެ ވަރަށް ރަނގަޅު މިސާލެއް. ކުށެއް ގިނަ ފަހަރު މި އުފެދެނީ ކުށެއް އަޅުން ފާހަގަކުރިހެން ހިންގޭނެ ފުރުސަތެއް އަޅުންމެން ދިނީމަ. އެހެންވީމަ، މި ޕްރިވެންޝަންގެ ސައިޑުން އަޅުމެން މަސައްކަތް ކުރާއިރުގަ ހޭލުންތެރި ކުރުވުމަށް ވެސް ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. މި ކޭމްޕްތައް އަޅުމެންނަށް އެނގޭ ޒުވާނުން އެންގޭޖް ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. އަދި ހާއްސަކޮށް ނޭބަހުޑް ސަރވިސްގެ ފަރާތުން އަޅުމެންގެ ކޮންމެ ލޯކަލިޓީއެއްގަ ވެސް ޕޮލިސިން މާލެ ހުޅުމާލެ ކަމުގަ ވިޔަސް، އަދި އަތޮޅު ތެރޭގެ ރަށްރަށް، އަތޮޅު ތެރެ އަތޮޅު ކީ ކަމުގަ ވިޔަސް، ބޮޑެތި ރަށްރަށް ކީ ކަމުގަ ވިޔަސް، އެ ރަށްރަށުގެ ރައްޔިތުންނާ އެ ރަށްރަށުގަ ދިރިއުޅޭ ހުރިހާ ފަރާތްތަކެއް މިކަންކަމަށް ހޭލުންތެރި ކުރުވުމަށްޓަކާ ކުރަންޖެހޭ ވަރަށް ގިނަ ކަންކަން އެބަ ކުރެވޭ. ދެން ގަބޫލު ކުރަންޖެހޭ ކަމަކީ، ގިނަ ފަހަރު މީހަކު ކުށެއް ކުރަނީ އެ މީހާ ކުށް ކުރަން ބޭނުންވެގެނެއް ނޫން އަސްލު. އެހެން މި ކުށަކަށް މީހަކު ހުށައެޅެން އޮންނަ ފުރުސަތު ނުދިނުމަށްޓަކާ، އެ މީހަކާ ހަމަޔަށް އެ ކުށުން އެއްކިބާވާން ބުނަންޖެހޭ ވާހަކައެއް ދަސްކޮށްދޭންޖެހޭ އިލްމެއް ކިޔާދިނުމަކީ މިއަދު ފުލުހުންގެ ޒިންމާއެއް. އެހެންވީމަ، އެ ހައިސިއްޔަތުން ފުލުހުން ހުރިހާ ރަށެއްގަ ވެސް އެންމެ ބޮޑަށް ރީޗް ވެވޭނެ ގޮތަކަށް މަސައްކަތް ކުރޭ، ރައްޔިތުންނާ ހަމަޔަށް ޕްރިވެންޓިވް އެންގަލަކުން މިކަންކަން ބުނެލަދޭން. ދެން އެކަމަކު އަޅުމެން ވެސް އަދިވެސް ހަމަ މަސައްކަތް ކުރަން އިތުރަށް ޖެހޭ. އަޅުންމެންނަށް މި ހުރިހާ އިޖްތިމާޢީ ކަންކަމެއްގެ ވެސް ރީޗް ނުވެވޭ ކޮމިއުނިޓީސްތަކެއް އޮވޭ، އުނދަގޫ ހާލަތްތަކެއް ހުރޭ. އެ މީހުން އަޅުންމެންނަށް ރީޗްވާން އުނދަގޫ މީހުން ހޯދައިގެން ރީޗް ވެގެން މި ކަންކަން ވީހާވެސް ބޮޑަށް އަދިވެސް އިތުރަށް ކުރަން ޖެހޭ. ދެން އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން ހަމަ ތި ފާހަގަކުރެއްވި ގޮތަށް ޕްރިވެންޝަންގެ މަސައްކަތްތައް ހަމަ ވަރަށް މުހިއްމު މަސައްކަތް ގޮތުގަ ފުލުހުން މިހާރުވެސް ދަނީ ކުރަމުން. ދެން ޕްރިވެންޝަންގެ މަސައްކަތް ކުރަނީކީ ހަމައެކަނި ޕްރިވެންޝަން ކްރައިމް އެކަންޏެއް ނޫން. އަޅުމެން ތެރޭގަ މި އިޖްތިމާޢީ ގޮތުން ހުރި ހުރިހާ ކަމަކަށް ވެސް އެބަ ފޯކަސް ކުރެވޭ. ހާއްސަކޮށް ފާހަގަކޮށްލަން ބޭނުން ޓްރެފިކްގެ ކަންކަން ދެއްތޯ؟ ރައްކާ ރޯޑް ޝޯއަކީ އަޅުމެން ބަރާބަރަށް ކޮންމެ އަހަރަކުވެސް ހިންގަމުން އަންނަ ޝޯއެއް. މި ކުދިން މި ޝޯގަ އަޅުމެން މިހާރު އެ ޝޯ ބާއްވާ ރަށެއްވިއްޔާ، އެ ޕްރޮގްރާމް އޮންނަ ރަށެއްވިއްޔާ، ހުރިހާ އުމުރު ފުރައެއްގެ އެންމެން އެކަމުގަ ބައިވެރި އެބަ ކުރެވޭ. މައިގަނޑު ގޮތެއްގަ ޕްރިވެންޝަންއަށް އަޅުމެންގެ ޚިދުމަތުގެ އެކަށައެޅިފަހުރި ކޮންމެ މަސައްކަތުގެ ބާވަތަކުން ވެސް އެބަ މަސައްކަތް ކުރަމުން ގެންދެވޭ. އާދެ، އަޅުގަނޑު ޕްރޮގްރާމަށް ކަނޑައަޅާފައިވާ ވަގުތު ވެސް ހަމަ ކައިރިވުމާއެކު މި ޝިފާނަކީ މިވަގުތު އޭސީޕީގެ މަގާމްގެ އިތުރަށް ހަމަ ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ތަރުޖަމާނުގެ މަގާމްގަ ވެސް ހުންނެވި ބޭފުޅާ ކަމަށް ވާތީވެ، ފުލުހުންގެ ޚިދުމަތަށް 93 އަހަރު ފުރުމާ ގުޅިގެން އެބައޮތްތޯ ނިންމާލުމުގެ ކުރިން ރައްޔިތުންނަށް ދޭން ބޭނުންވާ މެސެޖެއް؟ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، ދިވެހި ފުލުހުންގެ ޚިދުމަތުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން އެބަ، އަދި ކުރަމުން ވެސް ގެންދޭ، އަޅުންމެންނާ ދޭތެރޭގަ ރައްޔިތުންގެ އޮންނަ އިތުބާރާ ޔަގީންކަން ދެމެހެއްޓުން. ދެން، އިތުބާރާ ޔަގީންކަން، އަޅުންމެންގެ މިހާރުގެ ޕޮލިސިން ފިލޮސޮފީގަ ވާހަކަ ދައްކާ ކަމުގަ ވާނަމަ، މި ވަރަށް މުހިއްމު ކަމެއް. ހާއްސަކޮށް، ލެޖިޓިމެސީ އޮފް ޕޮލިސިން އޮތޯރިޓީ އަޅުމެން މި ކިޔަނީ ދެއްތޯ. މި އަޅުންމެން ކުރާ މަސައްކަތަށް ގެ އޮތް ގާނޫނީ ހަމަތަކާ އިންތައް ނުވަތަ މިންތައް ރައްޔިތުން އެކަން ގަބޫލުކޮށް އެކަން ބަލައިގަތުން. ދެން އިތުބާރު ކުރުން ވަރަށް ބޮޑަށް ބިނާވެފަ މިއޮންނަނީ އިތުބާރު ކުރީމަ، އަޅުންމެން ކުރާ މަސައްކަތުގަ މި އިންސާފުވެރިކަމާ، ހަމަހަމަކަމާ، ރައްޔިތުން އެކަމާ ދޭތެރޭގަ ދެކޭ ގޮތް މިއޮންނަނީ ވަރަށް ބޮޑަށް ޕޮޒިޓިވް ކަމަކަށް ބަދަލުވެފަ. އެހެންވީމަ، ފުލުހުންގެ ޚިދުމަތުގެ ފަރާތުން މިވަގުތު އެންމެ އިސްކަމެއް ދީގެން ކުރާ ކަމަކީ، ފުލުހުންގެ ޚިދުމަތާ ދޭތެރޭގަ ރައްޔިތުންގެ އޮތް އިތުބާރާ ޔަގީންކަން ގާއިމް ކުރުން. ދެން އަޅުންމެންގެ ހަމަ އަބަދުވެސް އާދޭހެއް އަދި މި އެދެން ބޭނުންވާ ކަމެއް މީ ފުލުހުންގެ ހިދުމަތާ މެދު ނުތަނަވަސްކަން އުފެދޭ ގޮތަށް މި އަބަދުވެސް މި ދެކެވޭ ވާހަކަތަކާ މިކަންކަމުގެ އަސްލު ހަގީގަތް ކޮންމެ ރައްޔިތަކުވެސް ގަބޫލުކުރުން ނުވަތަ ހޯދުން. އެހެންވީމަ، މި ޕަބްލިކް ޓްރަސްޓް އެންޑް ކޮންފިޑެންސް ނުވަތަ ރައްޔިތުން ފުލުހުންނަށް ކުރާ އިތުބާރާ ޔަގީންކަން ދަމަހައްޓަން ފުލުހުން ކުރާ ކަންކަމުގަ ރައްޔިތުން ވެސް ބައިވެރިވެ އަދި ފުލުހުން މިހާރު ވެސް ކުރާ ކަންކަން އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ ކުރާ ކަންކަން ބަލައިގަނެ އެކަމާއެކީގަ ފުލުހުންނާ އެއްކޮށް ކުރިއަށް ގެންދިޔުން. އާދެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެން ޕްރޮގްރާމަށް ދެއްވި ޝުކުރިއްޔާ އަޅުމެންނަށް ފުރުސަތު ދެއްވި ކަމަށް. އާދެ. އާދެ، މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ދިވެހި ފުލުހުންގެ ޚިދުމަތާ ގުޅޭ ގިނަ މައުލޫމާތުތަކެއް ހިއްސާކޮށްލެވުނު ކަމުގެ އުއްމީދުގަ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. މިގަޑީގެ ކުޅިވަރު ޚަބަރުގަ ޒުވާނުންނާ ކުޑަކުދިން އަދި އެކި އުމުރު ފުރާތަކުގެ މީހުންނަށް ޚާއްޞަ ކުޅިވަރު ވަސީލަތްތައް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ޤާއިމްކުރަމުން އަންނައިރު، މާލެ ސަރަހައްދުގަ ގިނަ އަދަދެއްގެ މަޝްރޫޢުތަކެއް ކުރިއަށް ގެންދިއުމުގެ މަސައްކަތް މިއަހަރުގެ މެދުތެރޭގަ ފައްޓަވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިޢުލާން ކުރެއްވުން. އިންޑިއާގަ ކުރިއަށްދިޔަ ބައިނަލްއަގްވާމީ އެތްލެޓިކްސް މުބާރާތަކުން ރާއްޖެއަށް ރަން މެޑަލް، ރިހި މެޑަލް އަދި ތިން ބްރޯންޒް މެޑަލް ހޯދާފައިވާ ޓީމަށް ރާއްޖޭގެ ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު މަރުޙަބާ ވިދާޅުވުން. މީގެ އިތުރުން އިނގިރޭސި ޤައުމީ ޓީމަށް ކުޅެން ބޭނުންވާ ކުޅުންތެރިން އެންމެ މުހިއްމު ކަމަކަށް ރަނގަޅު އުޅުމާ އަހުލާގު ބައްޓަން ކުރުން މުހިއްމު ކަމަށް ކޯޗު ތޯމަސް ޓުޗެލް ބުނެފައިވާ ޚަބަރު ފާހަގަކޮށްލެވޭ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މިގަޑީގެ ކުޅިވަރު ޚަބަރު ބައްލަވަން ތިއްބެވި ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިގަޑީގެ ކުޅިވަރު ޚަބަރާއެކު ބައްދަލުކޮށްލީ އަންސާ ސާއިދު އަޙްމަދު. ޚަބަރުގެ މި ފުރަތަމަ މި ބަލާނީ ރާއްޖޭގެ ކުޅިވަރު ދާއިރާއިން ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކަށް. މާލޭގެ އިންޑަސްޓްރިއަލް ވިލެޖްގަ ބޯލިން އެރީނާ ތަރައްގީކުރުމަށް ހަމަޖެހިފައިވާ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވެއްޖެ. ޒުވާނުންނާއެކު ބޭއްވެވި ބައްދަލުކުރެއްވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، ބޯލިން އެރީނާ ޤާއިމްކުރެވިގެން ދާނީ އާއިލާޔާއެކު މުނިފޫހި ފިލުވާލެވޭނެ ފަދަ އިންތިޒާމްތަކާ އެކުގަ ކަމަށް. ރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް ޤާއިމްކުރާ ބޯލިން އެރީނާގެ މަސައްކަތް މިއަހަރުގެ ދެވަނަ ކުއާޓަރުގެ ތެރޭގަ ފެށިގެން ދާނެ ކަމަށާ، އާކޭޑް ސެންޓަރަކާ ޕްލޭ ޕާކްގެ އިތުރުން ފުޓްސަލް އަދި ނެޓްބޯޅަ ކޮމްޕްލެކްސްގެ މަސައްކަތްވެސް މިއަހަރު ފައްޓަވާނެ ކަމަށް ރައީސް ވިދާޅުވި. ދެން ބޯލިން އެރީނާ އަޅުގަނޑު ކުރިން ދެންނެވިހެން އިންޑަސްޓްރިއަލް ވިލެޖް އެއީ، މި އެމްއެންޑީއެފްގެ ތާ މި ފަޔަރ އެންޑް ރެސްކިއު އެ ހިސާބުން ކުރިމަތިން އޮންނަ ބިމުގަ އިންޑަސްޓްރިއަލް ވިލެޖުގަ މިހާރު އޮންނާނެ ސްޕޯޓްސް މިނިސްޓްރީއަށް ބިން ހަވާލުކޮށްފަ އެގްރީމަންޓް ވެސް ސައިން ކުރެވި ފައިނޭންސް ސެކިއުރޑް ޕްރޮޖެކްޓެއް މި 10 ލޭން ބޯލް. މި ކުޅިވަރު މަޝްރޫއުތަކުގެ ކުރެހުން ވެސް ހިއްސާ ކުރައްވަމުން ރައީސް ވިދާޅުވީ، ގްރޭޓާ މާލޭ އޭރިއާގަ އިންޑަސްޓްރިއަލް ވިލެޖްގަ ޤާއިމްކުރެވިގެން ދާނީ ތަފާތު އެކިއެކި އިޖުތިމާޢީ ހަރަކާތްތައް ކުރިއަށް ގެންދެވޭ ފަދަ ކުޅިވަރުގެ ވަސީލަތްތައް ކަމަށް. 10 ލޭން ބޯލިން ފެސިލިޓީއެއް، މިތާގަ ދެން ބައިވަރު އެހެން ތަންތަން ވެސް ހުންނާނެ، ޕްރައިވެޓް ޕާޓީ ރޫމްސް ހުންނާނެ. ސޯ، ޕާޓީތަކަށް ކުއްޔަށް ނެގޭ ޕްރައިވެޓް ރޫމްސް، ކެފެޓީރިއާ، އިލެކްޓްރޯނިކް ގޭމް މާކެޓްސް މި ހުރިހާ އެއްޗެއް ހިމެނޭ ގޮތަށް މި އިޓްސް ސައިންޑް. It's going to start within the second quarter ތެރޭގަ. ސޯ، އޭޕްރީލް ޓު ޖޫން ތެރޭގަ ފެށިގެން ދާނެ. ބޯލިން އެރީނާ ތަރައްގީކުރާ ބިން ކުޅިވަރާ ބެހޭ ވުޒާރާޔާ ހަވާލުކުރެއްވި ކަމަށާ، ބޭނުންވާ ބަޖެޓް ވެސް ހަމަޖެހިފާވާއިރު، މި ޕްރޮޖެކްޓްގެ ދަށުން ބޯލިން އެރީނާ ޤާއިމްކުރެވިގެން ދާނީ ދެ ފްލޯ ހިމެނޭ ގޮތަށް ކަމަށް ރައީސް ފާހަގަކުރެއްވި. އެގޮތުން 10 ލޭންގެ ބޯލިން ފެސިލިޓީއެއް މިތަނުގަ ހިމެނޭނެ ކަމަށާ، އެތަން ފަރުމާކުރެވިގެން ދާނީ އިލެކްޓްރިކް ގޭމް އާކޭޑަކާ އެކުގަ ކަމަށް ވިދާޅުވި. އެތަނުގަ އަމިއްލަ ފަރާތްތަކަށް ޕާޓީ ބޭއްވޭނެ އިންތިޒާމްތައް ވެސް ހަމަޖެހިގެން ދާނެ ކަމަށާ، ކެފެޓޭރިއާ ހުންނާނެ ކަމަށް ވެސް ފާހަގަކުރެއްވި. މިއަހަރު ބޯލިން އެރީނާގެ މަސައްކަތް ފެށުމަށް ހަމަޖެހިފާވާއިރު، 540 ދުވަހުން މަސައްކަތް ނިންމާލެވޭނެ ކަމަށް ސަރުކާރުން އަންދާޒާކުރޭ. ޒުވާނުންނާއެކު ބޭއްވެވި ބައްދަލުކުރެއްވުމުގަ ސަރުކާރުން ކުރިއަށްގެންދަވާ ކުޅިވަރާ އިޖުތިމާޢީ ކަންތައްތަކާ ގުޅޭ ގިނަ މަޝްރޫޢުތަކެއްގެ ތަފްސީލްތައް ރައީސް ވަނީ ހިއްސާކުރައްވާފަ. ސްޓޭޓް އޮފް ދަ އާޓް އިންޑޯ ފުޓްސަލް ކޮމްޕްލެކްސްގެ މަސައްކަތް ފެށުން މިއޮތީ ވަރަށް ކައިރީގަ ކަމަށާ މިއީ ހަނގުރާމައާ ގުޅިގެން މަސައްކަތް ހުއްޓޭނެ ޕްރޮޖެކްޓެއް ނޫން ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވެއްޖެ. ގިނަ އަދަދެއްގެ ޒުވާނުންނާއެކު އެކްސްޕްރެސޯ ވިތް ރައީސް މިނަމުގަ ބޭއްވި ޚާއްޞަ އިވެންޓްގަ ވާހަކަފުޅު ދައްކަވަމުން ރައީސް ވިދާޅުވީ، ހުޅުމާލޭގަ ހަދާ އިންޑޯ ފުޓްސަލް ސްޓޭޑިއަމްގެ މަސައްކަތުގެ އެއްބަސްވުމުގަ ސޮއިކޮށްފާވާ ކަމަށް. އަދި މި މަޝްރޫއަށް ބޭނުންވާ ފައިސާވެސް ހަމަޖެހިފާވާ ކަމަށް. ފުޓްސަލް ސްޓޭޑިއަމް މި ހަދަނީ ހުޅުމާލޭގަ ބިން ވެސް ހަމަޖެހިފަ ބިން ހަވާލުކޮށްފި. ސޯ މީގަ މި އަންނަނީ ގްރައުންޑް ލެވެލްގަ އިންނާނީ މިހާރު ކުރެހުމުގެ ފެންނަ ކޮންސެޕްޓުގަ އިންނަ އިންޓަރނޭޝަނަލް މުބާރާތްތައް ކުޅެވޭ ފުޓްސަލް ސްޓޭޑިއަމެއް އިނދެފަ މަތީގަ އަންނަ ދެ ފްލޯގަ އަންނާނީ، އިތުރު އަނެއް ސްލައިޑް އާދެ. ހަތަރު ފުޓްސަލް ޕްރެކްޓިސް ޕިޗްތައް ހުންނާނެ. މަތީގަ އަދި ދެ ފްލޯ އަންނާނެ. މީގެ މައްޗަށް ދެން، މި ބައިވަރު ކްލާސްރޫމްތަކާ، ބައިވަރު ލޮކަރސް، ފަސްޓް އެއިޑް، ކެފެޓީރިއާ. ދެން ކިޔާނެ ކަންނޭނގެ ހަމަ މި ސްޓޭޓް އޮފް ދަ އާޓް އިންޑޯ ފުޓްސަލް ކޮމްޕްލެކްސްއެއް މި. މި ސެކަންޑް ކުއާޓަރ މި އަހަރު ތެރޭގަ މި ފެށިގެން ދާނެ. ސޯ އިޓްސް ލައިކް ހުޅުމާލޭގަ އަޅާ އިންޑޯ ފުޓްސަލް ސްޓޭޑިއަމް ވެގެންދާނީ މި ސަރަހައްދުގަ ޤާއިމްކުރާ އެންމެ ޒަމާނީ އެއް ފުޓްސަލް ކޮމްޕްލެކްސަށް. މިއީ ރައީސުލްޖުމްހޫރިއްޔާ ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން ޒުވާނުން އެދޭ ގޮތަށް ފަރުމާކުރައްވައިގެން ކުރިއަށް ގެންދަވާ މަޝްރޫއެއް. ރައީސް ވިދާޅުވީ މިތަން ތަރައްގީވެގެން ދާއިރު އިންޑޯ ސްޓޭޑިއަމްގެ އިތުރުން މަތީ ފްލޯތަކުގަ ޓްރޭނިން ޕިޗުތައް ވެސް ހިމެނޭނެ ކަމަށް. މިވަގުތު ރާއްޖޭގަ އިންޑޯ ފުޓްސަލް ޕިޗެއް ނެތްއިރު، ފުޓްސަލް އާއިލާއިން ފަރިތަކުރުންތަކަށާ މުބާރާތްތަކަށް ބޭނުންކުރަމުން އަންނަނީ ހުޅުމާލެ ރެހެންދި ޓާފް. އެތަނަކީ ހޭންޑްބޯޅައިން ވެސް މިވަގުތު ބޭނުންކުރަމުން އަންނަ ދަނޑެއް. އަދި ގިނަ އަދަދެއްގެ އެކަޑަމީތަކުން އެތަން ބޭނުންކުރޭ. އެހެންކަމުން އެ ދަނޑު ހޯދުމުގަ ދަތިތައް ކުރިމަތިވެ، މާލެ ސަރަހައްދުގަ ފުޓްސަލްއަށް ހާއްސަ ތަނެއް ނެތުމަކީ ޒުވާނުންގެ މެދުގަ އޮތް ދުވަސްވީ ކަންބޮޑުވުމެއް. ދެކުނު އޭޝިއާ ސަރަހައްދުގެ ފުޓްސަލްގެ އެއްވަނަ ޓީމު ރާއްޖޭގަ އޮންނައިރު މި ވަސީލަތްތައް ހަމަޖެހިގެން ދިޔުމަކީ، ރާއްޖޭގެ ފުޓްސަލް ޓީމަށް ބައިނަލްއަޤްވާމީ މުބާރާތްތަކަށް ތައްޔާރުވުމުގަ މިހާރު ހުރި ދަތިތަކަށް ހައްލު ލިބޭނެ މަޝްރޫއެއް. ސައުތް އޭޝިއަން ފުޓްބޯލް ކޮންފެޑެރޭޝަން، ސާފްއިން މުޅިން އަލަށް މި ސަރަހައްދަށް ހުޅުވާލައިގެން ބޭއްވި ސާފް ފުޓްސަލް ޗެމްޕިއަންޝިޕްގެ ފަހުރުވެރި އެއްވަނަ ހޯދާ ރަންތަށި ކާމިޔާބުކޮށްފަވަނީ ދިވެހިރާއްޖެ. އޭއެފްސީ އޭޝިއަން ކަޕް ކޮލިފައިންގަ ދިވެހިރާއްޖެއާ ދެކޮޅަށް ކުޅެން ޓިމޯ ލެސްޓޭ ޓީމު ރާއްޖެ އަތުވެއްޖެ. ކޮލިފައިންގަ ރާއްޖެއާ ޓިމޯ ލެސްޓޭ ބައްދަލުކުރާ މެޗު އޮންނާނީ އަންނަ އަންގާރަ ދުވަހު 3:30ގަ. މިއީ ކޮލިފިކޭޝަންގަ މި ދެ ޓީމު ވެސް ކުޅޭނެ ފަހު މެޗު. ކޮލިފައިންގަ ރާއްޖެއާ ޓިމޯ ލެސްޓޭ ބައްދަލުކުރާ މެޗު އޮންނާނީ އަންނަ އަންގާރަ ދުވަހުގެ 15:30ގަ. މިއީ ކޮލިފިކޭޝަންގަ މި ދެ ޓީމު ވެސް ކުޅޭނެ ފަހު މެޗް. މި މެޗަށް ޓިމޯ ލެސްޓޭ ޓީމު ރާއްޖެ އައިސްފަވަނީ ހޮނިހިރު ދުވަހުގެ ރޭ. ކޮލިފައިންގަ ރާއްޖެއާ ޓިމޯ ލެސްޓޭ ހިމެނެނީ ފިލިޕީންސާ ތަޖިކިސްތާނާ އެއް ގުރޫޕެއްގަ. ކޮލިފައިންގަ މި ދެ ޓީމުގެ ކުރިމަތިލުމެއް މީގެ ކުރިން ވެސް ފެނިގެން ގޮސްފަވާއިރު މިދިޔަ އަހަރުގެ ޖޫން މަހުގެ 10 ވަނަ ދުވަހު ޓިމޯ ލެސްޓޭގަ ކުޅުނު އެ މެޗުން ރާއްޖެ ވަނީ 1-0ކުން ބަލިވެފަ. މިއީ ކޮލިފިކޭޝަންގަ ޓިމޯ ލެސްޓޭ މޮޅުވި ހަމައެކަނި މެޗް. ޓިމޯ ލެސްޓޭއިން ކޮލިފައިންގަ ފުރަތަމަ މެޗުގަ ތަޖިކިސްތާނާ ދެކޮޅަށް ކުޅުނުއިރު، އެ މެޗުން ޓިމޯ ލެސްޓޭ ބަލިވީ 1-0ކުން. ދެވަނަ މެޗުގަ ރާއްޖެ އަތުން މޮޅުވިއިރު، ތިންވަނަ މެޗުގަ ފިލިޕީންސް އަތުން ބަލިވީ 4-1ން. ހަތަރުވަނަ މެޗުގަ އަނެއްކާވެސް ފިލިޕީންސާ ދެކޮޅަށް ކުޅުނުއިރު، އެ މެޗުން ޓިމޯ ލެސްޓޭ ބަލިވީ 3-1ން. އަދި ފަސްވަނަ މެޗުގަ އަނެއްކާވެސް ތަޖިކިސްތާނާ ދެކޮޅަށް ނުކުތްއިރު، އެ މެޗު 5-0ން ކާމިޔާބުކުރީ ތަޖިކިސްތާން. ޓިމޯ ލެސްޓޭ ޓީމުން މި މެޗަށް ފަރިތަކުރުންތައް ކުރިއަށް ގެންގޮސްފަވަނީ ޕޯޗުގަލްގެ ފުޓްބޯޅައިގެ ތަޖުރިބާކާރެއް ކަމަށްވާ ހޯސޭ ޕެޑްރޯ އަލްބޭސް ސަލަޒާރް ނުވަތަ ޒީ ޕެޑްރޯގެ އިރުޝާދުގެ ދަށުން. ކޯޗް ހޯސޭ ޕެޑްރޯ އެ ޓީމުގެ ކޯޗްކަމާ ހަވާލުވެފަވަނީ މިދިޔަ އަހަރުގެ އޮގަސްޓް މަހުގެ ތެރޭގަ. އޭގެ ކުރިން އެ ޓީމުގެ ކޯޗްކަން ހުރީ ޗިލީގެ ސިމޯން އެލިސީޗް. ރާއްޖެއާ ދެކޮޅަށް އޮސްޓްރޭލިޔާގަ މިދިޔަ އަހަރު ކުޅުނު ކޮލިފައިންގެ ފުރަތަމަ މެޗުގަ ކޯޗަކަށް ހުރީ ސިމޯން އެލިސީޗް. މި މެޗަށް ތައްޔާރުވުމުގެ ގޮތުން ރާއްޖެއިން ވަނީ 26 ކުޅުންތެރިންގެ ސްކޮޑެއް އިއުލާންކޮށް، ފަރިތަކުރުންތައް ފަށާފަ. ރާއްޖެއިން މެޗާ ކުރިމަތިލާނީ ހަންގޭރީގެ އިސްޓަވާން އުރުބާނީގެ އިރުޝާދުގެ ދަށުން. މި ދެ ޓީމް ބައްދަލުކުރި ފުރަތަމަ މެޗުގަ ރާއްޖޭގެ ކޯޗަކަށް ހުރީ އަލީ ސުޒޭން. ސާފް ޗެމްޕިއަންޝިޕްގެ ގްރޫޕް ސްޓޭޖްގެ އެންމެ ފަހު މެޗުގަ އިންޑިއާއާ ބަނގްލަދޭޝް ކުރިމަތިލުން އެއްވަރުވެގެން ނިމިއްޖެ. ސާފު ޗެމްޕިއަންޝިޕްގެ ގްރޫޕް ސްޓޭޖުގެ އެންމެ ފަހު މެޗުގަ އިންޑިއާއާ ބަނގްލަދޭޝްގެ ކުރިމަތިލުން އެއްވަރުވެގެން ނިމިއްޖެ. ގަލޮޅު ރަސްމީ ބޯޅަދަނޑުގަ ކުޅުނު މި މެޗު ބެލުމަށްޓަކާ ގިނަ އަދަދެއްގެ ސަޕޯޓަރުން ވަދެފަވޭ. މެޗަށް ކަނޑައަޅާފަވާ ސީޓިން ކެޕޭސިޓީގެ އިތުރަށްވެސް ދަނޑަށް މީހުން ވަދެފަވާއިރު، ޓިކެޓު ނުލިބިގެން ދަނޑު ބޭރުގަވެސް ގިނަ ބަޔަކު އެކި ގޮތްގޮތުން ދަނޑަށް ވަންނަން މަސައްކަތްކޮށްފަވޭ. އެފްއޭއެމުން ހާމަކުރި ގޮތުގަ 3922 މީހުން މެޗު ބަލަން ދަނޑަށް ވަން. އެއީ ޓިކެޓު ގަނެގެން ރަސްމީކޮށް ދަނޑަށް ވަދެފަވާ އަދަދު. އެހެންނަމަވެސް މިއަށްވުރެ މި އަދަދު އިތުރުވާނެ ކަމަށް ބެލެވޭ. މިއީ މި މުބާރާތުގަ އެންމެ ގިނަ އަދަދެއްގެ ސަޕޯޓަރުން ދަނޑަށް ވަން މެޗު. ބަނގްލަދޭޝްގެ ސަޕޯޓަރުން ގިނަ އަދަދަކަށް ދަނޑަށް ވަން މި މެޗުގަ ދެ ޓީމުގެ ފަރާތުން ވެސް ވަރަށް ވާދަވެރި ކުޅުމެއް ފެނިގެން ދިޔައިރު، މި މެޗު ނިމިފަވަނީ 1-1ން އެއްވަރުވެގެން. މެޗުގަ ދެ ޓީމުން ވެސް ލަނޑު ޖަހާނެ ގިނަ ފުރުސަތުތަކެއް މެޗުގަ ތަނަވަސްކޮށްފަވޭ. މެޗާ ކުރިމަތިލިއިރުވެސް ދެ ޓީމަށް ސެމީގެ ޖާގައެއް ކަށަވަރުވެފަ އޮތުމުން ދެ ޓީމުން ވެސް ވަރަށް ލުއިކޮށް މި މެޗު ނަގާނެ ކަމަށް ބެލެވުނު ނަމަވެސް، މެޗުގަ ފެނިގެންދިޔައީ ދެ ޓީމުން ވެސް ކުރިއަށް ޖެހި އެޓޭކިން ގޭމެއް ކުޅެމުން ދިޔަތަން. މެޗުގަ ފުރަތަމަ ލަނޑު ޖަހާ ލީޑު ނެގީ އިންޑިއާއިން. ފުރަތަމަ ހާފްގެ 17 ވަނަ މިނިޓުގަ މި ލަނޑު އެ ޓީމަށް ކާމިޔާބުކޮށްދިނީ ވިޝާލް ޔާދަވް. ލަނޑަށްފަހު ބަނގްލަދޭޝް ޓީމު ވަރަށް ބޮޑަށް ޕްރެޝަރުގަ ކުޅެމުން ދިޔައިރު، ރެފްރީގެ ނިންމުންތަކާ ގުޅިގެން އެ ޓީމުގެ ކޯޗް ވަނީ ވަރަށް ބޮޑަށް ނުރުހުން ފާޅުކޮށްފަ. އަދި އިންޑިއާ ކޯޗާ ޓީމުގެ އޮފިޝަލުންނާ ބަނގްލަދޭޝް ކޯޗާ ދެމެދުވެސް ބަހުގެ ހަމަލާތަކެއް ބަދަލުކޮށްފަވޭ. މިކަންކަމާ ގުޅިގެން މެޗުގެ ރެފްރީ ވަނީ ބަނގްލަދޭޝް ޓީމުގެ ކޯޗަށް ރަތް ކާޑު އަދި އިންޑިއާގެ ކޯޗަށް ރީނދޫ ކާޑު ދައްކާފަ. އިންޑިއާގެ މެނޭޖަރަށް ވެސް މެޗުގަ ރަތް ކާޑު ދައްކާފަވޭ. މެޗުގަ ލިބިފައި ލީޑާއެކު އިންޑިއާ ޓީމުން ވަރަށް އިތުބާރާ އުއްމީދުގަ އޮވެ ފުރަތަމަ ހާފު ނިންމާލަން ދިޔަ ނަމަވެސް، މި ހާފްގެ އިތުރު ވަގުތުގެ 10 ވަނަ މިނިޓުގަ ބަނގްލަދޭޝުން ވަނީ ލަނޑެއް ޖަހާ ނަތީޖާ ހަމަހަމަކޮށްފަ. ބަނގްލަދޭޝް ޓީމުގެ އެމެރިކާއަށް ނިސްބަތްވާ ރޮނާން ސުލިވަން ނަގައިދިން ކޯނަރަކުން ތަނަވަސްވި ފުރުސަތެއްގަ މި ލަނޑު އެ ޓީމަށް ކާމިޔާބުކޮށްދިނީ އެމްޑީ އަބްދުލް ރިޔާދު ފަހީމް. މެޗުގެ ދެވަނަ ހާފްގަވެސް ދެ ޓީމަށް ވެސް ލަނޑު ޖަހާނެ ގިނަ ފުރުސަތުތަކެއް ލިބުނު. އެހެން ނަމަވެސް، މިއިން އެއްވެސް ފުރުސަތެއްގެ ބޭނުން ދެ ޓީމަށް ވެސް ހިފެން ނުވޭ. މި ނަތީޖާއާއެކު އިންޑިއާ، ބަނގްލަދޭޝް އަދި ޕާކިސްތާން ހިމެނޭ މުބާރާތުގެ ގްރޫޕް ބީގެ އެއްވަނަ ލިބުނީ އިންޑިއާއަށް. އެއީ ހަތަރު ޕޮއިންޓާއެކު ފައިދާ ގޯލުން ކުރި ލިބޭތީ. ދެވަނައިގެ ގޮތުގަ މި ގްރޫޕުން ސެމީއަށް ދަތުރުކުރި ބަނގްލަދޭޝަށް ވެސް ހަތަރު ޕޮއިންޓް ލިބިފަވޭ. މުބާރާތުގެ ސެމީ ފައިނަލްގެ ފުރަތަމަ މެޗުގަ ބައްދަލުކުރާނީ ގްރޫޕް އޭގެ އެއްވަނަ ނޭޕާލާ ގްރޫޕް ބީގެ ދެވަނަ ބަނގްލަދޭޝް. އެ މެޗު އޮންނާނީ އަންނަ މަހުގެ 1 ވަނަ ދުވަހުގެ ހަވީރު 3:45ގަ. ސެމީގެ ދެވަނަ މެޗުގަ އެރޭ އިންޑިއާ ނުކުންނާނީ ގްރޫޕް ބީގެ ދެވަނަ ބޫޓާނާ ދެކޮޅަށް. އެ މެޗު އޮންނާނީ އެރޭ 8:30ގަ. ގްރޫޕް ސްޓޭޖުގަ ފަހު މެޗުގަ ބަނގްލަދޭޝާ ދެކޮޅަށް ކުޅެން ޖެހުނުއިރުގަ އެ ޓީމަށް އޮތް ބޮޑު ތަރުހީބު ވެގެންދިޔައީ ބޮޑު ގޮންޖެހުމަކަށް ކަމަށް އިންޑިއާގެ ކޯޗް މަހޭޝް ގަވާލީ ބުނެފި. މުޅި މެޗުގަވެސް އަދި މެޗުގެ ކުރިންވެސް އެންމެ ބޮޑަށް ފާހަގަވެގެން ދިޔަ ކަމަކީ ބަނގްލަދޭޝް ޓީމަށް އެ ގައުމުގެ ރައްޔިތުން ދިން ލޯތްބާ ހިތްވަރު. ހުކުރު ދުވަހުގެ ރޭ ބޫޓާނާ ބައްދަލުކުރި މެޗު ނިމުނު ވަގުތުން ފެށިގެން ގޮސް އެރޭ ޓިކެޓް ކައުންޓަރު ބަންދުކުރުމާ ހަމަޔަށްވެސް އަދި އެފަހުން ހޮނިހިރު ދުވަހު ކައުންޓަރު ހުޅުވީއްސުރެ މެޗު ފެށިގެން ދިޔައިރުވެސް މެޗު ބަލަން ދަނޑަށް ވަންނަން ހަދާފަ އޮތް ކިޔޫ ދިގު. މިފަހުން އަމިއްލަ ފަސްގަނޑުގަ ރާއްޖެ ކުޅުނު މެޗުގަވެސް ނުލިބޭހާ ސަޕޯޓަރުން މި މެޗުގަ ބަނގްލަދޭޝް ޓީމަށް ލިބިގެން ދިޔައިރު، އެކަމާ ގުޅޭގޮތުން ވާހަކަ ދައްކަމުން އިންޑިއާގެ ކޯޗު ބުނީ، މެޗުގަ އިންޑިއާ ޓީމަށް ދިމާވި އެންމެ ބޮޑު ގޮންޖެހުމަކަށްވީ ބަނގްލަދޭޝް ޓީމުގެ ސަޕޯޓަރުން ދިން ހިތްވަރު ކަމަށް. މެޗުގަ ލަނޑެއް ޖަހާ ލީޑުގަ އޮވެ ކުޅެމުންދިޔަ އިންޑިއާ ޓީމުކޮޅަށް ފުރަތަމަ ހާފްގެ ފަހު ވަގުތުކޮޅުގެ ތެރޭގަ ލަނޑެއް ވަންނަން މެދުވެރިވި ސަބަބަކީވެސް، ބަނގްލަދޭޝްގެ ސަޕޯޓަރުން ބަނގްލަދޭޝް ޓީމަށް ދިން ހިތްވަރުގެ ސަބަބުން އިންޑިއާ ކުޅުންތެރިންނަށް ކުރިމަތިވި ޕްރެޝަރު ކަމަށް އިންޑިއާ ކޯޗު ފާހަގަކުރި. އިންޑިއާ ޓީމުން ދެއްކި ކުޅުމާ ގުޅޭގޮތުން ވާހަކަ ދައްކަމުން ކޯޗު ގަވާލީ ބުނީ ފަރިތަކުރަން އެކަށީގެންވާ ވަގުތު ނުލިބެނީސްވެސް ޓީމުގެ ކުޅުންތެރިން ދެއްކީ މޮޅު ކުޅުމެއްކަމަށް. Overall performance very good. Very good because we did not have any preparation time. And without preparation we are coming here and playing and scoring goals. 100%. Credit goes to the boys. I'm very proud of them. ބަނގްލަދޭޝްއާ އިންޑިއާގެ ކުރިމަތިލުމަށް ހަމަހަމަ ނަތީޖާއެއް ލިބި، މެޗު ނިމިގެން ދިޔައިރު މެޗާ ކުރިމަތިލިއިރުވެސް މި ދެ ޓީމަށް އޮތީ ސެމީގެ ޖާގަ ކަށަވަރުވެފަ. މި މެޗުގެ ނަތީޖާއާއެކު ތާވަލްގެ އެއްވަނަ ލިބުނީ އިންޑިއާއަށް. އެއީ 4 ޕޮއިންޓާއެކު. ދެވަނަ ހޯދި ބަނގްލަދޭޝްއަށް 4 ޕޮއިންޓު ލިބިފައިވާއިރު، އިންޑިއާއަށް ކުރި ލިބެނީ ފައިދާ ގޯލްގެ ތަފާތުން. ގްރޫޕްގެ ފުލުގަ އޮތީ ކުޅުނު ދެ މެޗުން ވެސް ބަލިވި ޕާކިސްތާން. މުބާރާތުގެ ސެމީ ފައިނަލްގަ އޭޕްރީލް މަހުގެ 1ވަނަ ދުވަހުގެ ހަވީރު ބައްދަލުކުރާނީ ބަނގްލަދޭޝްއާ ނޭޕާލް. ސެމީގެ ދެވަނަ މެޗުގަ ނިކުންނާނީ އިންޑިއާއާ ބޫޓާން. އަބަދުވެސް އިންޑިއާއާ ބަނގްލަދޭޝް ބައްދަލުކުރާ މެޗުތަކުގަ ރެފްރީން އިންޑިއާއަށް ހާއްސަ ގޮތެއް ބަހައްޓާ ކަމުގެ ޝަކުވާ އޮންނަ ކަމަށާ، މެޗުގަ ރެފްރީގެ އަމަލު ކުރި ގޮތުން ސާފުން ބެލުމަށް ބަނގްލަދޭޝުން ގޮވާލައިފި. 20 އަހަރުން ދަށުގެ ސާފް ޗެމްޕިއަންޝިޕްގެ ގްރޫޕް ސްޓޭޖުގަ އިންޑިއާއާ ބަނގްލަދޭޝް ބައްދަލުކުރި މެޗުގަ ކުޅުންތެރިންނާ ކޯޗިން ސްޓާފުންގެ މެދުގަ އަރާރުމުންތައް އުފެދި އަދި ސަޕޯޓަރުންގެ މެދުގަވެސް ހަމަނުޖެހުންތައް ހިނގި. ދެ ޓީމުގެ ބެންޗުގަ ތިބި ކޯޗުންނާ އޮފިޝަލުންނާ ދެމެދު ހިނގި ހަމަނުޖެހުންތަކާ ގުޅިގެން ރެފްރީ ވަނީ ރަތް ކާޑު ދައްކާ ބަނގްލަދޭޝްގެ ކޯޗް މާކް އެޑްވާޑް ގޮސް ދަނޑުން ފޮނުވާލާފަ. އިންޑިއާގެ އޮފިޝަލަކަށް ވަނީ ރީނދޫ ކާޑެއް ދައްކާފަ. މި މެޗަށްފަހު ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ބަނގްލަދޭޝްގެ އެސިސްޓެންޓް ކޯޗު ރަމަޗަންދްރަން ގޯވިންދަރަޖޫ މިލްސުވާމީ ބުނީ ރެފްރީންގެ ނިންމުންތައް އަބަދުވެސް ހުންނަނީ އިންޑިއާއަށް ހާއްސަ ގޮތަކަށް ކަމަށް އެއީ ދެކެވޭ ވާހަކައެއް ކަމަށް. When it comes to Bangladesh and India, or everybody thinks that, you know, the referee is always favor of India. But from my side, I don't want to say anything about the referee. I just want to tell SAFF should look after those things. މި މެޗުގެ ރެފްރީކަން ކޮށްފައިވަނީ ރައީފް ރައޫފް. އެސިސްޓެންޓް ރެފްރީންނަކީ ޑީއެލް ސަމްޕަތް އަދި ހުސެން ޝަހީމް. ބަދަލު ރެފްރީއަކީ ރަވީ ވިރެންދާ. ދެ ޓީމްގެ ކޯޗުންނާ އޮފިޝަލުންގެ މެދުގަ ހިނގި ބަހުގެ ހަމަލާތަކަށް ފަހު ރެފްރީ ވަނީ އިންޑިއާގެ މެނޭޖަރަށް ވެސް ރަތް ކާޑެއް ދައްކާފަ. ވާދަވެރި ކުޅުމެއް ފެނިގެންދިޔަ މި މެޗުގަ ފުރަތަމަ ލަނޑު ޖަހާ ލީޑު ނެގީ އިންޑިއާއިން. ފުރަތަމަ ހާފްގެ 17 ވަނަ މިނިޓްގަ މި ލަނޑު އެ ޓީމަށް ކާމިޔާބުކޮށްދިނީ ވިޝާލް ޔާދަވް. މެޗުގަ ލިބިފައި ލީޑާއެކު އިންޑިއާ ޓީމުން އިތުބާރާ އުއްމީދުގަ އޮވެ ފުރަތަމަ ހާފް ނިންމާލަން ދިޔަ ނަމަވެސް، ހާފްގެ އިތުރު ވަގުތުގެ 10 ވަނަ މިނިޓްގަ ބަނގްލަދޭޝްއިން ވަނީ ލަނޑެއް ޖަހާ ނަތީޖާ ހަމަހަމަކޮށްފަ. ބަނގްލަދޭޝް ޓީމުގެ އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިޔާ ރޮނަން ބެންޖަމިން ސުލީވަން ނަގައިދިން ކޯނަރަކުން ތަނަވަސްވި އެ ފުރުސަތުގަ މި ލަނޑު އެ ޓީމަށް ކާމިޔާބު ކޮށްދީފަވަނީ އެމްޑީ އަބްދުލް ރިޔާދް ފަހީމް. މީގެ ކުރިން ސާފް ސަރަހައްދުގަ އޮތީ ނަގާކިޔާ އެންމެ ޓީމެއް ނުވަތަ ދެ ޓީމެއް ވަރު ކަމަށާ، އެހެންނަމަވެސް މިހާރު މި ފެންނަނީ ދާދި އެއްވަރެއްގެ ޓީމްތަކެއް ކަމަށް ސްރީލަންކާގެ 20 އަހަރުން ދަށުގެ ގައުމީ ފުޓްބޯޅަ ޓީމްގެ އެސިސްޓެންޓް ކޯޗް އިމްރާން މުހައްމަދު ބުނެފި. ރާއްޖޭގަ ކުރިއަށްދާ 20 އަހަރުން ދަށުގެ ސާފް ޗެމްޕިއަންޝިޕްގަ ލަންކާ ކުޅުނު ފަހު މެޗަށް ފަހު ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ އިމްރާން ބުނީ ހުރިހާ ޓީމްތަކެއް ފެންވަރު މަތިވިއިރު ލަންކާގެ މި އުމުރުފުރާގެ ޓީމާ މެދު އެއްވެސް ބައެއްގެ އިތުބާރެއް ނެތްކަމަށް. ގަތަރުގެ ތަޖުރިބާކާރު ކޯޗް އަހްމަދު އަލް މަންނާއީގެ ބެލުމުގެ ދަށުން އާ ޕްލޭންތަކަކާއެކު ނިކުމެ މި އުމުރުފުރާގެ ކުޅުންތެރިން ވަރަށް ބޮޑަށް ކުޅުން ރަނގަޅުކޮށްފި ކަމަށް ވެސް ލަންކާއިން ގަބޫލުކުރޭ. All teams are equal. Every team. You see, Bhutan last minute, they all finish. Everything is finished. Last 3 minutes, they score the goal. They in the semi-final. That's something I already informed you guys. Competitive. This tournament more competitive in future. ރާއްޖެއެކޭ އެއްގޮތަށް ފުޓްބޯޅަ އަޑިއަޅާލާފައި އޮތް ލަންކާއިން އުނދަގޫ ދުވަސްތަކަކަށްފަހު ފުޓްބޯޅައިގަ ހިންދެމިލަން ކުރާ މަސައްކަތަށް ބޮޑު ކުރިއެރުމެއް ހޯދިއްޖެކަން ޒުވާން ޓީމުން ސާފް ޗެމްޕިއަންޝިޕްގަ މިދެއްކި ކުޅުމުން ފާހަގަވެގެން ހިނގައްޖެ ކަމަށް އޭނާ ބުނި. އިމްރާން ބުނީ ރާއްޖެ އައިއިރު މި ޓީމަށް މި ފެންވަރުގެ ކުޅުމެއް ދެއްކިދާނެ ކަމަށް ގަބޫލުވެސް ނުކުރެވޭ ކަމަށާ، ހުދު ލަންކާގެ ރައްޔިތުން ވެސް ހީކުރީ އެންމެ ދަށް ޓީމަކީ ލަންކާ ކަމަށް. I said, no, this time no one believe in Sri Lanka this much giving a performance, even though in the Sri Lanka, especially in Sri Lankan people, so didn't believe because 3 weeks the new team, but mashallah, they did well. Boys are did an excellent job. They give their everything in the field. އެހެންނަމަވެސް ކުޅުނު ތިން މެޗުގެ ތެރެއިން ފުރަތަމަ މެޗުގަ ރާއްޖެ ކޮޅަށް ތިން ލަނޑު ޖަހާ ލަންކާއިން މުބާރާތް ފެށީ ވެސް ވަރުގަދަކޮށްކަން އޭނާ ފާހަގަކުރި. އެ މެޗު 3-2ކުން ކާމިޔާބުކޮށް، ދެވަނަ މެޗުގަ އެންމެ ފަހުގެ ރަނަރަޕް ނޭޕާލާ ދެކޮޅަށް ނިކުމެ 1-0ކުން ނާކާމިޔާބުވި ނަމަވެސް، އެ މެޗުގަ ވެސް ލަންކާ ފެނުނީ ވަރުގަދަކޮށްކަން އޭނާ ފާހަގަކުރި. އަދި ފަހު މެޗުގަ ބޫޓާން ހިފަހައްޓައިގެން ކުޅެމުން ދަނިކޮށް، ސެމީ ފައިނަލްގެ އުއްމީދުގަ އޮތް ލަންކާޔަށް އެ ފުރުސަތު ގެއްލުނީ މެޗުގެ ފުރިހަމަ ވަގުތު ހަމަވެ ކުޅުނު އިތުރު ވަގުތުގެ ކުޅުމުގަ ބޫޓާނުން ލަންކާގެ ގޯލު ހުޅުވާލާ ނަތީޖާ 1-0ކަށް ބަދަލުކުރުމުން. އެހެންނަމަވެސް މި މުބާރާތުގަ ކުޅުނު ތިން މެޗުން ލަންކާގެ ޒުވާން ކުޅުންތެރިން މި ސާބިތުކޮށްދިނީ އެ ކުޅުންތެރިން ކަމަކާ ކުރިމަތިލާފިނަމަ އެކަން ހާސިލްކުރުމުގެ އަޒުމު ހުރި މިންވަރުކަން ކަމަށް އޭނާ ފާހަގަކުރި. But I think they put with their willpower this time. They prove, they show in the willpower, nothing else. Because we knows our training sessions, we knows the new team, but one thing they maintain willpower and determination. އެގޮތުން ބޫޓާނުން ފަހު ވަގުތު ލަންކާގެ މައްޗަށް ހޯދި މޮޅު އިޝާރާތްކޮށް، ފަހު 3 މިނެޓްގެ ތެރޭގަ ބޫޓާނަށް ސެމީ ފައިނަލްގެ ޖާގަ ކަށަވަރު ކުރި.